ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 14/2019، ދިވެހިރާއްޖޭ މަސްވެރިކަމުގެ ގާނޫނަށް ގެނެވުނު އިސްލާހު، މި އިއްޒަތްތެރި މަޖިލީހަށް މުހައްމަދު އަލްސަން އަޙްމަދު ތިނަދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ދެއްވި ކަމަށްޓަކާ އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހުތަކަކީ މި ގާނޫނު އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެންމެ ފުރަތަމަ މަސްވެރިކަމުގެ ގާނޫނެއް ވުޖޫދުވެގެން އައީ 1987 ވަނަ އަހަރު. އޭގެ ފަހުން މަސްވެރިކަން ޒަމާނާ އެއްގޮތަށް އެތަކެއް ބަދަލުތަކެއް އައުމަށް ފަހު 2019 ވަނަ އަހަރު މަސްވެރިކަމުގެ ގާނޫނަށް ބަދަލުވެގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނުނު ނިމިދިޔަ ރައްޔިތުންގެ މަޖިލީހުގަ. އިއްޒަތްތެރި ރައީސް، އޭގެ ހަ އަހަރު ފަހުން ދެވަނަ އިސްލާހު މި ގާނޫނަށް މި ގެނެވިގެން މި ދަނީ 14/2019އަށް. އިއްޒަތްތެރި ރައީސް، މަސްވެރިކަމުގެ މި ގާނޫނުން ވަރަށް ބޮޑެތި މަންފާތަކެއް އަޅުގަނޑުމެން މަސްވެރިންނަށް ހާސިލްވެގެން އެބަދޭ. ރާއްޖެއަކީ ކަނޑުގެ ވަސީލަތްތަކަށް ބަރޯސާވެފައި ގައުމެއް ކަމަށް ވާހިނދު، މަސްވެރިކަމަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގަ މުހިއްމު ދައުރެއް އަދާ ކުރެވިދާނެ ދާއިރާއެއް ކަމަށް ގަބޫލުކޮށް، މަސްވެރިކަމުގެ ސިނާއަތް ވީރާނާވެފައި މި ސިނާއަތް ނަގާ ކޮޅަށް ޖެހުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް އަންނަނީ ކުރަމުން. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ސަރުކާރާ ހަމަޔަށް މި އައިއިރުގަ މަސްވެރިންނަށް ނުދެވިފަވާ އެތަކެއް މިލިއަން ރުފިޔާއެއް ސަރުކާރުގެ ތެރޭގަ ހުރި. މި ވާހަކަތައް ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދެއްކީމަ، އަޅުގަނޑުމެންގެ ވާދަވެރި ފަރާތްތަކަށް އުނދަގޫވާކަން ވެސް އެނގޭ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، މަސްވެރިންނަކީ ދިވެހި އިޤްތިޞާދުގެ މައި ލޭނާރު ކަމުގަ ވާއިރު، އެބޭފުޅުން ރެޔާ ދުވާލު އެ ކުރައްވާ މަސައްކަތް އަޅުގަނޑުމެންނަށް އެމްޑީޕީ ވެރިކަމުގަ ފެނިގެން ދިޔައީ، މަސް ބާނާފަ އައިސް، މަސް ކިރުވީމާ ގަނޑުކޮޅެއްގަ ފައިސާ ލިބޭނީ ފަހުންނޭ ބުނެ ފޮނުވާލާ މަންޒަރު. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު ވުޖޫދުވެގެން ދިޔައިރު، ވަރަށް ފޮނި ސަޅި ބައިސާ އެމްޑީޕީން ކަނޑާފަ އެބައޮތް. އޭގެ ތެރޭގަ މަސްވެރިންގެ ހައްގުގަ އަޅުގަނޑުގެ ކުރިން ވާހަކަފުޅު ދެއްކެވި އަޅުގަނޑުމެންގެ ޕާޓީގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވެސް ފާހަގަކުރެއްވި ފަދައިން، އެމްޑީޕީ ވެރިކަން އުފެދިގެން އައީ މަސްވެރިންނަށް އެބޭފުޅުން ގަބޫލުފުޅު ކުރައްވާ ގޮތުގަ މަސްވެރިކަމުގެ ދާއިރާޔަކީ ހުރިހާ މަސައްކަތެއް ދިވެހި ޒުވާނުން ވެސް ހުއްޓާލާފަ މި ދާންޖެހޭ ވަރުގެ ދާއިރާޔަކަށް ހެއްދޭނެ ވަރުގެ ފޮނި ހުވަފެންތައް ދައްކައިގެން އައި ވައުދުތަކެއްގެ ގޮތުގަ މަސްވެރިންނަށް ވެވަޑައިގެންނެވި ވައުދުތައް އޮތީ. އެހެން ނަމަވެސް، މަސްވެރިކަމަށް ވެވަޑައިގެންނެވި އެއްވެސް ވައުދެއް ތަންފީޒު ނުކޮށް، ވަކިން ހާއްސަކޮށް ކޮވިޑުގެ ހާލަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ، މަސްވެރިން ވާނެ އެއްޗެއް ވާން އެމްޑީޕީ ސަރުކާރުން ދޫކޮށްލާފަ އޮތްތަން. އިއްޒަތްތެރި ރައީސް، ލޯނު ނަގައިގެން މަސްދޯނި ފަހަރު ބަނދެގެން އުޅުނު އެތައް އޮޑިވެރިންނެއް ހާލުގަ ޖެހިގެން ދިޔަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. ކޮވިޑުގެ ތެރޭގަ ލިބިގެން ދިޔަ ބެންކުން ދޫކުރަމުން ދިޔަ ލުއިވެސް މަސްވެރިންނަށް ލިބިގެން ދިޔަ ތަނެއް އަޅުގަނޑުމެންނަކަށް ފެނިގެން ނުދިޔަ. މަސްވެރިންގެ ޝަކުވާތައް އެ ދުވަސްވަރު ސަރުކާރާ ހަމަޔަށް ފޯރުކޮށްދިނީމަ ވިދާޅުވީ، މަސްވެރިން މަސްވެރިކަން ނުކޮށް ގެޔަށް ކަނޑާލާށޭ ހުރިހާ މަސްވެރިން. އިއްޒަތްތެރި ރައީސް، މީ އެމްޑީޕީގެ ބަހުރުވަ ބަސްމަގު ހުރި ގޮތް އެ ދުވަސްވަރު. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އަނެއްކާވެސް މަސްވެރިކަމަކީ މަސްވެރިންގެ ހައްގުގަ މާގަދަޔަށް ވާހަކަ ދައްކާ ބައެއްގެ ގޮތުގަ އެމްޑީޕީގެ މަޖިލިސް މެމްބަރުން މިތަނުގަ ވާހަކަ ދެއްކުން. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އެބޭފުޅުންގެ މާޒީގަ ކަން ހިނގާފަވާ ގޮތުން އެމްޑީޕީއަކީ މަސްވެރިންގެ ހައްގުގަ ވާހަކަ ދެއްކޭނެ ބައެއް ނޫން ކަމަށް މަސްވެރިން މިއަދު އެބަ ގަބޫލު ކުރޭ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިން މިއަދު ކިރުވާ މަހަށް 48 ގަޑިއިރު ތެރޭގަ ބަރާބަރަށް ފައިސާ ލިބޭނެ. ބިލިއަނެއްހާ ރުފިޔާ މަސްވެރިންނަށް ނުދީ އޮތް އޮތުން، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ނިމުމަކަށް ގެނެސް، އެއޮތް ބޮޑު ބެކްލޮގް ފިލުވާ، މިއަދު މަސްވެރިންނަށް އެބޭފުޅުން ބޭނުންފުޅު ވަޑައިގަންނަވާ ގޮތަށް 48 ގަޑިއިރު ތެރޭ ފައިސާ ލިބޭނެ އިންތިޒާމް ދިވެހި ސަރުކާރުން ވަނީ ހަމަޖައްސާދެއްވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެދެން އަޅުގަނޑުމެންގެ ޕާޓީން ވަގުތުކޮޅެއް އިތުރުކޮށްލަދިނުން. އިއްޒަތްތެރި ރައީސް، މި ސިނާއަތް ހަރުދަނާ ކުރުމަށްޓަކާ މަސްވެރިންނަކީ ދަފްތަރު ކުރެވިފައިވާ ބައެއްގެ ގޮތުގަ ކަނޑައެޅިގެން ދިޔައީ އަޅުގަނޑުމެންގެ ސަރުކާރު. މަސްވެރިންނަށް އެހެން ފަރާތްތަކަށް، އެހެން ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކަށް ލިބޭ ހުރިހާ މި އިނާޔަތްތަކެއް، ހުރިހާ ފުރުސަތުތަކެއް ބެންކުތަކުން ލޯނު ނެގުމާ މިނޫން ވެސް އެހެނިހެން ކަންތައްތައް އިންތިޒާމް ކުރުމުގަ ސަރުކާރުން ރިކޮގްނައިޒް ކުރާ ބައެއްގެ ގޮތުގަ މަސްވެރިން ހެއްދެވީ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒުގެ ސަރުކާރު. ފްލެޓެއް އަޅައިފިއްޔާ، ފްލެޓު ލިބޭ ކެޓަގަރީގެ ތެރޭގައި މަސްވެރިން ހިމެނުއްވާނެ ކަމުގެ އުފާވެރި ހަބަރު ދެއްވީ މި ސަރުކާރު. އެހެންވީމަ މަސްވެރިންނަކީ މިއަދު އެބޭފުޅުންނަށް އިހުސާސް ވޭ ސަރުކާރެއްގެ އެއްބާރުލުމާ އެހީތެރިކަން މިއަދު އެބޭފުޅުންނަށް އެބަ ލިބޭކަން. ބޮޑު ކަންނެލި، ބޮޑުކަންނެލީގެ މަސްވެރިންގެ ވާހަކަ އެންމެ ގަދައިން އަނގަފުޅާކޮށް، އެންމެ ގަދައިން އެމްޑީޕީން ދައްކާއިރުގަ ވާނެ އެއްޗެއް ވާން ދޫކޮށްލި ބޮޑުކަންނެލި މަސްވެރިކަމުގެ ސިނާއަތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ވައުދާ އެއްގޮތަށް އެކަން ކުރުމަށްޓަކާ، ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ބޮޑުކަންނެލި މަސްވެރިންނަށް ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް، އެ ވައުދު ތަންފީޒު ކުރުމަށްޓަކާ އޭގެ ފުރަތަމަ މަރުހަލާ މިއަދު މިވަނީ ފެށިފަ. މިފްކޯއެއް މިއަދު ބޮޑުކަންނެލި އެބަ ކިރާ. އެހެންނަމަވެސް ރޭޓު ރައީސް ވެވަޑައިގެންނެވި ވައުދާ އެއްވަރަށް ގެންދިއުމަށްޓަކާ ގެންނަންޖެހޭ ބޮޑެތި ބަދަލުތައް އަންނަނީ ގެންނަމުން. އިއްޒަތްތެރި ރައީސް، މަސްވެރިންނަށް ތެޔޮ އެބަ ލިބޭ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިންނަށް އެބަ ތެޔޮ ލިބޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކޮވިޑުގެ ތެރޭގަ 7 ބިލިއަން ރުފިޔާގެ ހިލޭ އެހީ ދިވެހި ދައުލަތަށް ލިބޭ. 8 ބިލިއަން ރުފިޔާ ޗާޕު ކުރިއިރު މަސްދޯނި ފަހަރުތައް ހުރީ ފަޅުބަންދުގަ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިން ކަންނެތް ކުރުވި. މިއަދު އިއްޒަތްތެރި އެހެން މެމްބަރުން ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން ހިތާމަ ކުރަނީ މިއަދު އަޅުގަނޑުމެންގެ ދިވެހި މަސްއުޅަނދު ފަހަރުގަ ހަރަކާތްތެރިވަމުންދަނީ ދިވެހިންނަށްވުރެން ގިނަ ބިދޭސީން. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް އެކަން ބަދަލު ކުރުމަށްޓަކާ މި ސިނާއަތަށް ގެންނަންޖެހޭ ބޮޑެތި ބަދަލުތައް މި ސަރުކާރުން އެ ގެންނަމުން ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، މަސްވެރިކަމުން ލިބޭ ނަފާޔަކީ ދިވެހި އާއިލާތަކަށް، ދިވެހި އާއިލާތަކަށް އޭގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފިގެން ދާނެ ގޮތަށް ކަންކަން ތަރުތީބު ކުރެވޭތޯ. އަދި ހަމަ އެންމެ އެ ބަދަލު ގެނެއްސި ކަމުގަ ވާނަމަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ޔަގީން ކުރަން މިއަދު ސަރުކާރު ކުންފުނިތަކުގަ ރަށްރަށުގަ މަސައްކަތް ކުރަމުން ގެންދާ ޒުވާނުން އެނބުރި މަސްދޯނި ފަހަރަށް ވަޑައިގަންނަވާނެ. އިއްޒަތްތެރި ރައީސް، މިއަދު 48 ގަޑިއިރުން ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސީމަ އެ ބަދަލުތައް އަންނަތަން އެބަ ފެނޭ. މާދަމާ ބޮޑުކަންނެލި ކިރާ އަގު 85 ރުފިޔާ ކިލޯ ހެދީމަ އެ ބަދަލު ބޮޑުތަނުން އަންނާނެ ތަން އަޅުގަނޑުމެން އެބަ ދެކެން. އެހެންނަމަވެސް މި ބަދަލު ފެށުނު ހިސާބުން އަނެއްކާވެސް މި ސަރުކާރުން މަސްވެރިން ބިކަކުރާ ވާހަކަ އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުން އެ ގެންދަނީ. އިއްޒަތްތެރި ރައީސް، މި ބިލު، މި އިސްލާހުގަ އޯފްޝޯ ޕްލެޓްފޯމްތަކުގެ ވާހަކަޔާ، ގޭދޮރު މަސް ފެކްޓްރީގެ ވާހަކަ އޮތްކަމަށް ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު ވިދާޅުވީ، އެއީ ދޮގު މައުލޫމާތެއް. މި އިސްލާހު ތެރެއަކު އެ ވާހަކައެއް ހިމެނިފަކައެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހަކަށް ބަދަލެއް ނުގެނޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ދަންނަވާލަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، މި މަހުގެ 20 ވަނަ ދުވަހު، 20 ވަނަ ދުވަހާ ހަމަޔަށް މި ދިޔައީ އަޅުގަނޑުމެންގެ މި މަސްވެރި ސިނާއަތުގަ ދަތި ދުވަސްތަކެއް، ދަތި މަސްތަކެއް އެ ދިޔައީ. މަސްވެރިކަން ވަރަށް ހީނަރުވެގެން ގޮއްސި މި މޫސުމީ ބައެއް ކަންތައްތަކާ ހުރެ. އެހެން ނަމަވެސް، 20 އޭޕްރީލްއާ ހަމަޔަށް 4 މިލިއަން ރުފިޔާ އަޅުގަނޑުމެން މަސްވެރިންނަށް މި ސަރުކާރުން ދޫކޮށްފައިވޭ. މި މަހުގެ 20 އޭޕްރީލްއާ ހަމަޔަށް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ މުހިއްމު ވާހަކަޔަކީ، މި އިސްލާހަކީ، މި އިސްލާހުގަ އަޅުގަނޑުމެންނަށް އެބަ މި ހައްލުތަކެއް ލިބިގެން ދޭ، މަސްވެރިން މަހަށް ނުކުމެ އުޅޭއިރު އަތުލައިގަންނަ ބޯޓުތަކާ ދޭތެރޭ ކަންތައް ކުރެވިދާނެ ގޮތަށް. މީގެ ކުރީގަ މި އަތުލައިގަނެވޭ ބައެއް ބޯޓުތަކަށް މި ހުންނަނީ އިއްޒަތްތެރި ރައީސް، މާލޭގަ ނުވަތަ އެ ސަރަހައްދެއްގަ ނުވަތަ ދިވެހިރާއްޖޭގެ ބޯޓުތައް ހަލާކުވާން ދޫކޮށްލެވިފަ އޮންނަ ނިޒާމެއް އޮންނަނީ. އެހެންނަމަވެސް، މި އިސްލާހާ ގުޅިގެން އެ ބޯޓުތަކުގެ ވެރިންނަށް ދައްކަންޖެހޭ ފައިސާއެއް ދައްކާ ބޯޓުތައް ގެންދިއުމުގެ ހުއްދަ ލިބިގެން އެބަދޭ. މިފަދަ ބައެއް މުހިއްމު ސަބަބުތައް މަސްވެރިންގެ ފަރާތުން މި ލިބިފަ ހުރި ބައެއް މުހިއްމު ކަންތައްތައް މި ބިލަށް ހުށައެޅިފައިވާކަން އަޅުގަނޑު އުފަލާއެކު ފާހަގަކުރަން. އެހެން ނަމަވެސް، ކޮމިޓީ މަރުހަލާއަށް މި ބިލު ދާއިރުގަ މަސްވެރިންނާ ގުޅުންހުރި މަސްވެރި ސިނާއަތުގަ މަސައްކަތްކުރާ މަސްވެރިންގެ ސީދާ ބައިވެރިވުން މި ބިލު ނުވަތަ މި އިސްލާހުގަ އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، ޓުއަރިޒަމް ހުއްޓިއްޖެ ނަމަ، ޓުއަރިޒަމް ހުއްޓިއްޖެ ނަމަ، ހަމައެކަނި އޮތް އަޅުގަނޑުމެންގެ ސިނާއަތަކީ މަސްވެރިކަމުގެ ސިނާއަތޭ ބުނެ އެމްޑީޕީން ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ އެންމެ އިހާނެތިކޮށް ހެދިގެން ދިޔައީ މަސްވެރި ސިނާއަތުގެ މަސްވެރިންނަށް އިއްޒަތްތެރި ރައީސް އެމްޑީޕީ ވެރިކަމުގަ. މަސްވެރި ސިނާއަތުގެ މަސްވެރިން ވާވެއްދި މިންވަރަކީ އިއްޒަތްތެރި ރައީސް އެމްޑީޕީގެ އޮފީހުން ދިދަ ދެނީ މަސްދޯނި ފަހަރުގަ ނަގަން. މަސްދޯނި ފަހަރުގަ ނަގަން އެމްޑީޕީ އޮފީހުން ދިދަ ދެނީ. ތިބޭފުޅުން ނަންގަވާހޭ މި ދިދަ ދޯނީގަ ނަގާލި. އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް ތިބޭފުޅުން އަތުގަ ހިއްޕަވައިގެންނޭ ހުރިހާ ކަމެއް ނިންމާނީ ބުނެހޭ. އެންމެ ބޭނުން ޖެހުނު ވަގުތު އިއްޒަތްތެރި ރައީސް ތެޔޮކޮޅެއްވެސް ނުދިނޭ. 7 ބިލިއަން ރުފިޔާގެ އެހީ ލިބުން އިރު ކޮވިޑަށް 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރިއިރު ސަބްސިޑީ ތެޔޮކޮޅެއް ދީފަ ހުރިހާ ދޯނި ފަހަރަށް ތެޔޮކޮޅެއް ނުދީ މި ބޭފުޅުން ބޭތިއްބީ ފަޅުބަންދުގަ. އަދި ނުވީ ތާކަށް ކަންނެއް ކުރުވާފަ ދޯނި ފަހަރުގަ ތިބި ހުރިހާ މުވައްޒަފުން ނަގާފަ މި އެސްއޯއީތަކުގަ މަސައްކަތް ކުރަން ހަވާލު ކުރި ބަޔަކު މިއަދު މަސްވެރިންގެ ހައްގުގަ ވާހަކަ ދެއްކީމަ އަޅުގަނޑުމެންގެ ހިތަށް އަސަރު އިއްޒަތްތެރި ރައީސް ވަރަށް އެބަ ކުރޭ. އިއްޒަތްތެރި ރައީސް މަސްވެރިން ކަންނެއް ކުރުވީ އެމްޑީޕީގެ ވެރިކަމުން މަސްވެރިން މި މަސްވެރި ކަމަށް މަސްވެރި ސިނާއަތަށް އެންމެ ބޮޑެތި ހަމަލާތައް ދިނީ އެމްޑީޕީ ވެރިކަމުން، އެންމެ ބޮޑު ދޮގު ހެއްދެވީ އެމްޑީޕީ ވެރިކަމުން، މަސްވެރި އާއިލާތައް ބިކަކުރީ އެމްޑީޕީގެ ވެރިކަމުން. އެހެންނަމަވެސް، މިއަދު މަސްވެރިންނަށް ލިބޭނެ އުފާވެރި ހަބަރަކީ، އެބޭފުޅުންގެ ހައްގުގަ ގެންނަން ޖެހޭ އެންމެ ބޮޑެތި ބަދަލުތައް ސިނާއަތަށް ގެންނަނީ މި ސަރުކާރުން. އަދި މަސް ފެކްޓްރީތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް ކުރަމުން ގެންދަނީ މި ސަރުކާރުން. އަދި އައިސް ޕްލާންޓްތައް އަޅަމުން ވެސް ގެންދަނީ މި ސަރުކާރުން. އެކަމަށް ބޭނުންވާ ފަންޑު ލިބުނު މިންވަރަކުން އިރާދަފުޅު ކުރެއްވިޔާ ބާރު ސްޕީޑުގަ މަސައްކަތް ވެސް އެބަ ކުރިއަށްދޭ. އިރާދަފުޅު ކުރެއްވިޔާ ރައީސް މުއިއްޒުގެ ފަސް އަހަރުގެ ފުރަތަމަ ދައުރު އިރާދަފުޅު ކުރެއްވިޔާ ނިމިގެންދާއިރު، ދިވެހި ރާއްޖޭގަ ތަރައްގީ ނުކުރެވިފަ ހުރި ބޮޑެތި ފެކްޓްރީތައް ތަރައްގީވާނެ. އެއާ ގުޅި، އެއަށް ކުރަންޖެހޭ އެންމެ ފަހުގެ މަސައްކަތްތައް ވެސް މިހާރު ކުރެވެމުން އެބަދޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިޔާ މަސްވެރިން ބިކަކޮށެއް ނުލާނެ. އަޅުގަނޑުމެން އިރާދަފުޅު ކުރެއްވިޔާ މި ސިނާއަތް ތަރައްގީ ކުރާނެ، މި ސިނާއަތަށް ގެންނަންޖެހޭ މުހިއްމު ބަދަލުތައް ރައީސް މުއިއްޒުގެ ސަރުކާރުން ގެންނާނެ. އަދި މަސްވެރިން އުފާކޮށްދޭނެ، މަސްވެރި އާއިލާތައް ހިތްހަމަޖައްސަދޭނެ، އެބޭފުޅުންނަކަށް އިތުރުފުޅެއް ނަހައްދަވާނެ. އަދި ހަމަ އެންމެ ރާއްޖޭގެ ކަންކޮޅުތަކުން ތެޔޮ ލިބޭނެ އިންތިޒާމް އިރާދަފުޅު ކުރެއްވިޔާ، އެސްޓީއޯއިން ލިބޭ ރޭޓެއްގަ ލިބުމުގެ އިންތިޒާމު ވެސް މި ސަރުކާރުން ހަމަޖައްސާދޭނެ. އެހެންވީމަ އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، މި ބިލު ކޮމިޓީ މަރުހަލާއަށް ދާއިރު މިއަށް ގެންނަންޖެހޭ މުހިއްމު ބަދަލުތައް ގެންނައިރު، ސީދާ މަސްވެރިންގެ ބައިވެރިވުން އޮތުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ ކަމަށް. އަޅުގަނޑު ޔަގީން ކުރަން އެގޮތަށްކަން އެކަން ކުރިއަށް ދާނީ ވެސް. ނިންމާލަމުން ވެސް ދަންނަވާނީ، މަސްވެރިންނަށް ކުރިއަށް އޮތް ދުވަސްތަކީ ވަރަށް އުޖާލާ، ވަރަށް ފާގަތި ދުވަސްތަކެއްގެ ގޮތުގައި އިރާދަފުޅު ކުރެއްވިޔާ ފެނިގެންދާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއް ލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ފަރާތުން ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޙަސަން އަޙްމަދުގެ އިސްލާހަށް ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، މަސްވެރިކަމުގެ ވާހަކަ ދައްކާއިރު މިއަދުވެސް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަދި ދިވެހިން ގަބޫލު ކުރަނީ ދިވެހިންގެ ލޭނާރަކީ ދިވެހިންގެ މަސްވެރިންކަން އަދި ރާއްޖޭގެ އެންމެ ފުއްދުންތެރި ތަނަވަސްކަން ލިބިގެން ދާނީވެސް ހަމަ ދިވެހި މަސްވެރިންނަށް، ދިވެހިންނަށް ލިބޭނީވެސް މަސްވެރިކަމުންކަން. އާދެ، އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރޭ މިއަދު ހަގީގަތެއް ފަތުރުވެރިކަމުގެ ދާއިރާއަކީ މިއަދު އެންމެ ކުރިއަރާފައި ދާއިރާ. އެ ދާއިރާއަކަށް މިއަދު ރާއްޖޭގެ އިޤްތިޞާދުގެ އެންމެ ގިނަ ފަތުރުވެރިކަމުގެ ދާއިރާއަކަށް ގިނަ މަސައްކަތްތަކެއް ކުރަނީ. އެހެންނަމަވެސް އަދިވެސް ދިވެހި ރައްޔިތުން ދިވެހިން ބޭނުމެއް ނުވޭ މި މަސްވެރިކަން ދޫކޮށްލާކަށް. މިއަދު މަސްވެރިކަމުގެ ދޯނިފަހަރުތަކުގަ މި އުޅެނީ ބޭރު ބިދޭސީ ވަރަށް ގިނަ އަދަދަކަށް. މިހެން ވާން ޖެހުނީ ނިމިގެންދިޔަ ސަރުކާރުތަކުން އަދި ހާއްސަކޮށް 2008 ވަނަ އަހަރު ވެރިކަމާ ހަވާލުވި އެމްޑީޕީ ސަރުކާރުގެ ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން. މަސްވެރިންނަށް ލާބަޔާ މަންފާހުރި އެތައް ކަމެއް ކޮށްދޭނެ ކަމުގެ ވައުދުތަކާއެއްކޮށް ވަޑައިގަންނަވާފަ އެއްވެސް ކަމެއް ނުކޮށްދީ ދިވެހި މަސްވެރިން ބިކަކުރީ. ދިވެހި މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ، ދިވެހި މަސްވެރިންނަށް ހޯދައިދޭންޖެހޭ ތަނަވަސްކަން، ދިވެހި މަސްވެރިންނަށް ހޯދައިދޭންޖެހޭ ކުރިއެރުމުގެ އެއްވެސް ކުރިއެރުމެއް ނުލިބި ދިވެހި މަސްވެރިން ނިކަމެތިވެގެން ދިޔައީ. އަދި ހަމަ ދިވެހި މަސްވެރިންގެ ތެރޭގަ ތިބި ޒުވާނުންނަށް ސަރުކާރުގެ ކުންފުނިތަކުން ވަޒީފާތައް ދިނުމަށްފަހު، މަސްދޯނި ފަހަރުތަކުން ޒުވާނުން ފޭބުމުން މަސްދޯނި ފަހަރުތައް ހުއްޓިގެން ދިޔައީ. އެކި ރަށްރަށުގަ ވަރަށް ގިނަ އަދަދަކަށް މަސްވެރިކަން ކުރި ދޯނި ފަހަރުތައް ހުރި. އޮޑި ދޯނި ފަހަރުތަކުން ޒުވާނުން ފޭބުމުގެ ސަބަބުން މަސްވެރިކަން ބަލިކަށިވެ، މަސްވެރިކަން ހުއްޓިގެން ދިޔައީ. މިއަދު ގިނަ ދޯނި ފަހަރުގަ އަޅުގަނޑުމެން ފެންނަނީ ބޭރު ބިދޭސީން ތިބޭތަން. އެހެން ވާން ޖެހުނީ މިދެންނެވި ދޯހަޅި ސިޔާސަތުގެ ސަބަބުން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު އެ މަސައްކަތް ކުރައްވަނީ އެމަނިކުފާނުގެ ވައުދުފުޅާ އެއްގޮތަށް. މަސްވެރިންނަށް ދޭންޖެހޭ އިނާޔަތްތަކާ، ހިމާޔަތްތަކާ، ރައްކާތެރިކަމާ، ތަނަވަސްކަމާ، ލާބަހުރި އެތައް ކަމެއް މިއަދު މަސްވެރިންނަށް އެބަ ކޮށްދޭ. މަސްވެރިންނަށް ދޭންޖެހޭ ފައިސާ 48 ގަޑިއިރު ތެރޭގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން އެދެނީ ދެމުން. ހަމަ އެއާއެއްކޮށް މަސްވެރިކަން ކުރިއެރުމަށްޓަކާ ތަފާތު މަސްވެރިންނަށް ދޭންޖެހޭ ޚިދުމަތްތައް ހޯދައިދިނުމުގެ ވެސް މަސައްކަތް ރެޔާ ދުވާލު އެމަނިކުފާނު ކުރައްވަނީ. މި ސަރުކާރަކީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރަކީ ދިވެހިންނަށް، ދިވެހި ގައުމަށާ ލާބަހުރި އަދި ހާއްސަކޮށް ދިވެހި މަސްވެރި އާއިލާތަކަށް ލާބަޔާ މަންފާހުރި ސަރުކާރެއް. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން މިއަދު އުފާކުރޭ. މި ގައުމަށް ދިމާވެފަވާ ހުރިހާ ގެއްލުމާ ހަލާކާ ދެރަ ފަހަތުގަ އޮތީ އެމްޑީޕީ. އަބަދުވެސް މަސައްކަތް ކުރާނީ ކަންކަން އެ އޮންނަ ގޮތް ނޫން އެހެން ގޮތަކަށް ބަދަލުކޮށްލަން. އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް. އަޅުގަނޑުމެން 2023 ނޮވެމްބަރު 17 ވަނަ ދުވަހު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވިއިރު ކިހާ ފައިސާއެއްތޯ މަސްވެރިންނަށް ދޭން އޮތީ؟ 200 އެތައް މިލިއަން ރުފިޔާއެއް ދޭން އޮތް. އެހެންނަމަސް މަސްވެރިންނަށް އެ ފައިސާވެސް ދޭން ޖެހުނީ އަދުގެ ސަރުކާރުން، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން. އެމަނިކުފާނު އެ ފައިސާ ދީ ނިންމީ. ހަމަ އެއާއެއްކޮށް މަސްވެރިކަމަށް ކުރިއެރުމަށް ހޯދަންޖެހޭ ހުރިހާ ވަސީލަތްތަކެއް ހޯދައިދީ، މަސްވެރިންގެ ލާބަޔާ މަންފާއަށް މިއަދު ދަނީ މަސައްކަތްތައް ކުރަމުން، މަސްވެރިކަމުގެ ލާބަޔާ މަންފާ ދިވެހި ރައްޔިތުން ހޯދައިދިނުމުގެ މައި މަޤްޞަދުގަ. އެމްޑީޕީ ސަރުކާރަކީ އަބަދުވެސް ދޮގު ހަދާ، މަކަރު ހަދާ، އޮޅުވާލާ ސަރުކާރެއް. މަސްވެރިންނަށް ދިމާވި ހިތާމަތަކުގެ ވާހަކަ އަޅުގަނޑު މިއަދު ދައްކާއިރު، އަޅުގަނޑުގެ ރަށުގެ ރައްޔިތުންނަށް ދިމާވި މައްސަލަ އަޅުގަނޑަށް ހަމަ ރަނގަޅަށް އެނގޭ މިއަދު. އަދި ރާއްޖޭގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުން އެނގޭނެ. މަސް ކިރާ ފައިސާ ދޭނެ ވާހަކަޔާ، މަސްތައް ކިރޭނެ ވާހަކަޔާ، މަސް ބާނައިގެން އަންނަން މި ބޭނުން ގަޑިއަކު ކިރޭނެ ވާހަކަ ދައްކައިގެން އެ މަސްވެރިކަން އެގޮތަށް ނުކުރެވުނީމަ ދެން ކަންތައް ވެގެން ދިޔަ ގޮތް އެ ހިތާމަވެރި ކަންތައްތައް ދިމާވި މައްސަލަތައް އަޅުގަނޑުމެން އެންމެ ދިވެހި ލޮބުވެތި ރައްޔިތުން އެނގޭނެ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ މިއަދު މަސްވެރިން އުފާ ކުރަން ޖެހޭނެ، އުފާ ކުރަންވީ. މިއަދުގެ ސަރުކާރުން މަސްވެރިންނަށް ދޭ އަހުމިއްޔަތަކާ، މަސްވެރިންގެ ކުރިއެރުމާ ލާބަޔަށް ކޮށްދެއްވާ މަސައްކަތް. މި ސަރުކާރުން މިކޮށްދޭ މަސައްކަތް ބަލައިގަންނަންވީ މަސްވެރިން. އިރާދަކުރެއްވިޔާ މާތް ﷲ ގެ ހެޔޮ ރަޙްމަތްފުޅާ މިންވަރުފުޅު ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ 5 އަހަރު ތެރޭގަ އިރާދަކުރެއްވިޔާ މަސްވެރިން އެދޭވަރުގެ ހެޔޮ ބަދަލެއް ގެނެސްދޭނެ. ކުރިއެރުމާ ލާބަޔަށް މަސައްކަތް ކޮށްދެވޭނެ ސަރުކާރެއް މީ. މި ސަރުކާރާ އެކު ރައްޔިތުން ތިއްބަވާ، މަސްވެރިން ތިއްބަވާ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މަސްވެރިންނަށް ލާބަޔާ މަންފާ ހޯދައިދޭނެ ސަރުކާރަކަށް ވާނީ މި ސަރުކާރެއް. އެކަން ކޮށްދެވޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނަށް ހުށަހެޅިފަ ހުރި އިސްލާހުތަކަށް ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގެ ކުރިއަށް އޮތްތާ މަސްވެރިކަން އިތުރަށް ފުޅާކޮށް، ހަރުދަނާކޮށް، ރަނގަޅުކުރުމަށްޓަކާ މުހިއްމު އިސްލާހުތަކެއް ގެނެވިފަ އެބަހުރި. އަދި މަސްވެރިކަން މިހާރު މި ކުރެވޭ ލެވަލްގަ ކުރުމުގެ ބަދަލުގަ އެއަށްވުރެ މާ ފުޅާކޮށް، އިތުރު ފަރާތްތަކަށް ފުރުސަތު ދޭގޮތަށްވެސް ހުރިކަން ގާނޫނުން ފާހަގަ ކުރެވޭ. އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން، މަސްވެރިކަން ކުރިއަރުވަން މިފަދަ ގާނޫނެއް ލައިގެން މަސައްކަތް ކުރަމުން ދާއިރުގަ އެ ދާއިރާ ކުރިއަރާނީ، އަދި ކޮންމެ ދާއިރާއެއްވެސް ކުރިއަރާނީ އެކަމުގަ އަދުލުވެރިކަމެއް ގެންގުޅެގެންކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެނަމެސް ދިވެހިރާއްޖޭގަ މިހާރު މަސްވެރިކަމަށް ބައެއް މީހުން ފޫހިވެ، މަސްވެރިކަމާ ދުރަށްޖެހެމުން މިދާ މި ސަބަބުތަކުގެ ތެރޭގަ އެންމެ އަދުލުވެރި ނުވެވުން ވެސް އެބަ ހިމެނޭ ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. މިސާލަކަށް، ދިވެހިރާއްޖޭގަ ތެލަށް މިދޭ ސަބްސިޑީސް އަބަދުވެސް މި ދައްކަނީ، މި ދައްކާ ވާހަކަޔަކީ މަސްވެރިންނަށް ތެލަށް ސަބްސިޑީސް ދެވެޔޭ. އެހެން ވެއްޖާ އޭގެ މާނަޔަކީ ދިވެހިރާއްޖޭގެ އެންމެހާ މަސްވެރިން އޭގަ ހިމެނޭ ގޮތަށް ތެލަށް ދެވޭ ސަބްސިޑީސްއެކޭ. އެކަމަކު، އަޅުގަނޑުމެންނަށް މި މާލެ އަތޮޅުގެ ރައްޔިތުންނަށް މި ކުރެވެމުންދާ ތަޖުރިބާ ވަރަށް ތަފާތު. އަޅުމެންނަށް ގަބޫލު ކުރެވެނީ މަސްވެރިންނަށް ދޭ ސަބްސިޑީ ދެމުން ދަނީ ވަކި ހިސާބުތަކަކަށޭ، ވަކި ބަޔަކަށޭ. މާލެ އަތޮޅުގެ މަސްވެރިންނަކަށް އެ ނުލިބޭ. އަޅުގަނޑު މިކަމާ ބެހޭ ގޮތުން ސަރުކާރުގެ އެކި އެކި ވެރިންނާ ވެސް ވާހަކަ ދައްކައިފިން ވަރަށް. އެނަމެސް ހުންނަ އުސޫލުތަކުގެ ތެރެއިން އެ އެންމެ ފަސޭހަކޮށް މާލެ އަތޮޅު ނުވަތަ އެހެން އަތޮޅުތަކުގެ މަސްވެރިންނަށް ލިބޭނެ ގޮތެއް ނެތް. އެނަމެސް ހުވަދު އަތޮޅުގެ މަސްވެރިންނަށް ވަރަށް ފަސޭހައިން ލިބޭ. މާލެ އަތޮޅުގެ މަސްވެރިން އެ ބޭނުންވާ ކަމަށް ވަންޏާ ހުވަދު އަތޮޅަށް ދާން މި ޖެހެނީ. ހުވަދު އަތޮޅަށް ދާން މި ޖެހެނީ ފަލި ޖަހާފަ ނުވަތަ ރިޔަލުގަ. ނޫނިއްޔާ ފެލިވަރަށް ދާން ޖެހެނީ. އެހެންމަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ މީ މިއަދަކު ނޫން، މާ ކުރިން ވެސް އަބަދުވެސް މިކަން އޮންނަ ގޮތް. އެހެންމަ މިއަދުގެ ސަރުކާރަކުން ނޫން، މިއަދުގެ ސަރުކާރުން މިކަން ހައްލުކުރަން މަސައްކަތްތަކެއް އެބަ ކުރޭ، ފެށުނީއްސުރެ މިކަން އޮންނަ ގޮތުގެ ވާހަކަ މި ދައްކަނީ. އެހެންމަ މާލެ އަތޮޅުގެ މި މަސްވެރިންނަށްވެސް އެބަ ލިބެން ޖެހޭ، މިތާ ރައްޔިތުން މަޖިލީހުން އަޅުގަނޑުމެން މި ފާސްކުރަނީ މަސްވެރިންނަށް ދޭ ސަބްސިޑީޒެއް. އެހެން ވެއްޖެކަމަށް ވަންޏާ، އިންސާފުވެރިކަމާއެކު އެ ސަބްސިޑީޒް އެބަ ލިބެން ޖެހޭ މާލެ އަތޮޅުގެ މަސްވެރިންނަށް. އަދި އަޅުގަނޑު ހަމަ ފާހަގަ ކުރަން، ބޭރު މީހުން ދޯނިފަހަރުގަ ގެންގުޅޭ ވާހަކަ މިތާގަ ކޮންމެސް ވަރަކަށް އެބަ ދައްކާ. ބޮޑުކަންނެލީގެ މަސްވެރިކަން ކުރާ ދޯނިފަހަރުގަ ރާއްޖޭން ބޭރު މީހުން ވަރަށް ގިނަ. އެހެންނަމަވެސް، މާލެ އަތޮޅުގަ ކަޅުބިލަ މަހުގެ މަސްވެރިކަން ކުރާ އޮޑިދޯނިފަހަރުގަ ބޭރު މީހުން ވަރަށް މަދުވާނެ. 30އަކަށް މީހުން އުޅޭ ކަމަށް ވަންޏާ، ދެ މީހަކު ތިން މީހަކު އުޅެދާނެ. އެހެންމަ އެގޮތުން ބެލިކަމުގަ ވިޔަސް، ސަބްސިޑީޒް އެންމެ ބޮޑަށް ހައްގުވާނީ މާލެ އަތޮޅުގެ ރައްޔިތުންނަށް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ، މާލެ އަތޮޅުގެ މަސްވެރިންނަށް ކަމަށް. އަދި މާލެ އަތޮޅަކީ ވަރަށް ބޮޑަށް ޓުއަރިޒަމް ދޮންމެ ފައްކާވެފަ އޮތް އަތޮޅެއް ކަމަށް ވީ ހިނދު ވެސް، މަސްވެރިން ހިތްވަރުކޮށް، އެ ސިނާއަތް އުވިގެން ނުދާނެ ގޮތަށް މާލެ އަތޮޅުގެ މަސްވެރިން ހިތްވަރުކޮށްފަ ނުކުމެ މަހަށްދާ ދިޔުމަކީ އަޅުގަނޑުމެން މިއަދު ފާހަގަ ކުރަން ޖެހޭ ކަމެއް. އެހެންމަ ޓުއަރިޒަމްއަކީ ވަރަށް ނާޒުކު ދާއިރާޔަކަށް ވީ ހިނދު، މަސްވެރިކަން ކުރިއަރުވަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާ އިރު، ޓުއަރިޒަމް ބޮޑަށް ދޮންވެ ފައްކާވެފަ އޮތް ސަރަހައްދުގަ ތިބި މަސްވެރިން މާޔޫސް ނުވާނެ ގޮތަކަށް ކަންކަން ކުރުމަކީ، ކޮންމެ ސަރުކާރަކުން ވެސް ކަންކަން ކުރުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ އަޅުގަނޑު ހަމަ މިވާހަކަ ފާހަގަކޮށްލަން ފުރުސަތެއް ހޯދީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 14/2019 ދިވެހިރާއްޖެ މަސްވެރިކަމުގެ ގާނޫނަށް ހުށަހެޅިފަ މިއޮތް އިސްލާހު. މި އިސްލާހަކީ ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އަލްޝަން އަޙްމަދު ހުށަހަޅާފައި އިސްލާހުތަކެއް. މައިގަނޑު ގޮތެއްގަ 18 މާއްދާއަކަށް އިސްލާހު ހުށަހެޅިފަ މިއޮތީ. ޖުމްލަކޮށް ބުނަނީ ކަމަށް ވެއްޖެއްޔާ މި އިސްލާހުތަކުގަ ހިމެނެނީ އަދި އިއްޒަތްތެރި މެމްބަރުން ކޮންމެ ގޮތަކަށް ވާހަކަފުޅު ދެއްކެވުމުގައި ވީ ނަމަވެސް، ޖުމްލަ އިސްލާހުގަ ހިމެނެނީ އިބާރާތުގެ އިސްލާހުތަކެއް އަދި ބައެއްކަހަލަ ބާރުތައް ސީދާ ވަޒީރަށް ހުރި ބާރުތައް އުނިކޮށްފަ، ޖުމްލަ ގޮތުގަ މުޅި ބިލުގެ ބާރު ވަޒީރުގެ މައްޗަށް ދޫކޮށްލާފަ އޮތް ގޮތަށް މި ބިލު ފަރުމާވެގެން އައީ. އޭގެ އިތުރުން މަސްވެރިކަމަށް އިތުރަށް އާ ކަންކަން ހިމެނޭނެ ގޮތެއް މާއްދާއެއް ވެސް މީގެ ހިމެނިފަ އެބައޮތް. އެއީ ކޮން ކަންތައްތައްކަމެއް ވަކިން އެހެން ލިޔެވިފައެއް ނެތް. އެހެން ވީމާ، ހުޅުމާލޭ އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރެއް ފާހަގަކުރެއްވިހެން، އަޅުމެންނަށް ތުހުމަތެއް ކުރެވެނީ ވަކި ފަރާތަކަށް ލައިސަންސެއް ދީގެން ކަމެއް ކުރަންށޭ މިއުޅެނީ. ސާފުކޮށް މިކަހަލަ ގާނޫނުގަ އެހެން ލިޔާ ނަމަ، އަޅުމެންނަކަށް އެ ތުހުމަތު ކުރުމުގެ ޖާގައެއް ނޯންނާނެ. މުޅި ބިލާ ބެހޭ ގޮތުން ތަފާތު ވާހަކަތައް ދެއްކިއްޖެ. ބައެއް ބޭބޭފުޅުން ވާހަކަފުޅުގަ އެ 33، ވަޒީފާއިން ވަކިކުރަން އުޅޭ 33 ޕަސެންޓުގަ އެ ބޭފުޅަކާ ގުޅުން ހުރި ބޭފުޅަކު ނުހިމެނޭތޯ ވާހަކަފުޅު ދެއްކެވި ގޮތަށް އަޅުގަނޑު ބޮޑަށް ފާހަގަކުރެވުނު. ކުރީ ސަރުކާރު ކަންކަން ހިނގާފަ އޮތް ގޮތާ މި ސަރުކާރުން މިކަމަށްޓަކާ ކުރާ ކަންކަމުގެ ވާހަކަޔާ އަދި ތަކުރާރުކޮށް މަސްވެރިންނަށް ގިނަ އަދަދެއްގެ ފައިސާ ދޫކުރާ ވާހަކަ. މަސްވެރިންނަށް ލިބޭ ފައިސާއަކީ މަސްވެރިން ކުރާ މަސައްކަތުގެ އަގު. އެ ސަރުކާރުން ދޭ ފައިސާއެއް ނޫން އިއްޒަތްތެރި ރައީސް. މަސް ކިރީމަ ދޭ ފައިސާގެ އަގު ވާހަކަ. މި ގެނެސްހުރި އިސްލާހުތަކަށް ބަލާލާއިރު 33 ވަނަ މާއްދާ ށަވިޔަންޏަށް ގެނެސް މި އިސްލާހުގަ މި އޮންނަނީ، މި މާއްދާގެ ދަށުން ހަދާ ގަވާއިދުތަކުގަ އަންނަނިވި ކަންކަން ހިމެނި ދާނެ. އެއީ، އިސްލާހު މި ކުރަނީ ހިމަނަން ވާނެ. މިކަހަލަ ކުދިކުދި އިސްލާހުތަކެއް މައިގަނޑު ގޮތެއްގަ މީގަ ގެނެވިފަ މިހުރީ. ހަމަ އެހެން މި ބޮޑު އިސްލާހެއް، 77 ވަނަ މާއްދާގަ. 77 ވަނަ މާއްދާގަ މިހާރު ގާނޫނުތައް އަޅުމެން ހަދާ އިރުގަ ގާނޫނުތަކަށް އާދަޔާ ޚިލާފް ބޮޑު ޖޫރިމަނާއެއް ލާ. 77 ވަނަ މާއްދާ މިހާރު އެގޮތުން ވެއްޖިއްޔާ، މިކަމާ ގަވާއިދާ ޚިލާފް ކަމެއް ކުރާ މީހެއްގެ ކުށަކީ 5000 ރުފިޔާ ކަމުގަ އޮތް އޮތުމުގެ ބަދަލުގަ އެ މާއްދާ މިހާރު އިސްލާހުކޮށްފަ އޮތް ގޮތުން 5 ލައްކަ ރުފިޔާ ވަރަށް ބޮޑު ނޫން އަދަދަކަށް ޖޫރިމަނާ ކުރެވޭނެ. މިކަހަލަ އިސްލާހުތަކެއް ޖުމްލަ ގޮތެއްގަ މިއަށް ގެނެވިފަ އޮތީ. ދެން އަޅުމެން ވިސްނާލަން ޖެހޭނީ ގާނޫނުތަކަށް އަޅުމެން މި ބަދަލު ގެންނަ އިރުގަ، ގާނޫނު ހެދުމުގެ ބޭނުމާ، ގާނޫނަށް ރައްޔިތުން އަހުލުވެރިކުރުމުގެ ބޭނުމާ ބެހޭ ގޮތުން ކޮންމެސް ވަރެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކާލަން ޖެހޭ ސަބަބަކީ، މީގެ ކުރީގަ، 2025 ވަނަ އަހަރު ނޮވެމްބަރު، މި ނިމިދިޔަ ނޮވެމްބަރު މަހު، 25 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އަމަލު ކުރަން އެބައޮތް ސިނގިރޭޓާ ބެހޭ، މި ސިނގިރޭޓް އެތެރެ ކުރުމާ ބެހޭ ގޮތުން ގާނޫނުތަކަށް ގެނައި އިސްލާހު ތެރެއިން. އެ 21 މޭ 2025 ގެނައި އެމެންޑްމަންޓެއްގަ އިސްލާހުގަ މިބުނަނީ ކޮންމެ ދިވެހި ރައްޔިތަކަސް ބޭރުން އަންނައިރު އެއް ކާޓޫން ސިނގިރޭޓް، ސިނގިރޭޓް ވާހަކަ އަޅުގަނޑު މާ ދައްކާ ހިތްވާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް ގާނޫނެއްގެ ވާހަކަ އަޅުގަނޑު ދައްކަނީ. 21 މޭގަ މި ގާނޫނުގަ މިގޮތަށް ލިޔުނީ ހަމަ ވަރަށް ސާފު އިބާރާތުން، ޞަރީޙަ އިބާރާތުން ގެނެވޭނެ ކަމަށް. މިއަށް އަމަލު ކުރަން ފަށާނީ 2025ގެ ނޮވެމްބަރު މަހު. ގާނޫނުގަ ލިޔެފައި އެބައޮތް. މިއަދާ ހަމަޔަށް އާއިރު ވެސް މިކަމެއް ނުވެ ހިނގާ އިއްޒަތްތެރި ރައީސް. މޭގަ ގެނައި އިސްލާހެއް ނޮވެމްބަރު މަހުގަ ތަންފީޒު ކުރާ ގޮތަށް މިއޮތީ. މިއަދާ ހަމަޔަށް އާއިރު، މީ 5 މަސް މިހާރު އޭގެ ފަހުން ތަންފީޒު ކުރި ފަހުން. މިއަދާ ހަމަޔަށް އާއިރު ވެސް އެ ގާނޫނަށް އަމަލު ކުރެވޭކަށް ނެތް. ސަބަބަކަށް ވަނީ ހެލްތު މިނިސްޓްރީން ހަދަންޖެހޭ ގަވާއިދެއް ނަހަދާ. މީގަ ވެސް އެބައޮތް ވަރަށް ބައިވަރު ގަވާއިދުތައް ހަދާ ވާހަކަ. މިހާރު މިހެދިފަ އޮތީ ވެސް. އަޅުމެންނަށް މި މަޖިލީހުން، 20 ވަނަ މަޖިލީހުން ވެސް ފެނިއްޖެ އެތައް ފަހަރަކު ގާނޫނާ ގުޅިގެން ހަދަންޖެހޭ ގަވާއިދުތައް ނަހަދުމުގެ ސަބަބުން އަހަރު 2 އަހަރު ފަސްކުރާތަން. ދާދި ފަހުން މި ދައުރުގެ ފުރަތަމަ ޖަލްސާގައި ވެސް އަޅުމެން އޭގެ 1 އަހަރު ދުވަހަށް ފަސްކުރި. މިހެން މިކަން އޮތީމަ އަޅުން މި ކަންބޮޑުވަނީ، މިހެން ހެދޭ ގާނޫނު ތަކުގަ އޭގެ ހަގީގީ މާނައެއް ނުވަތަ މަޤްޞަދެއް ހާސިލެއް ނުކުރެވޭ. މީގެ ތެރެއިން މި ގާނޫނުން ވެސް ސަރުކާރަށް މިވަގުތަށް ބޭނުންވާ ކަމެއް ކޮށްލުމުގެ ބޭނުން އެކަނި އޮންނަނީ. އިތުރު ކަމެއް އަޅުގަނޑަކަށް މި ގާނޫނުތަކުން ފާހަގައެއް ނުކުރެވޭ. ދެން އަޅުމެން އިއްޒަތްތެރި މެމްބަރުން މި ދައްކަވާ ވާހަކަޔަކީ، މިހާރު ވެސް މަސްވެރިންނަށް ތެޔޮ ލިބޭ. އެއީ ތެދެއް އިއްޒަތްތެރި ރައީސް، ތެޔޮ ލިބޭ. ކާފް ދާލު ގާފް އަލިފް މަސްވެރިންނަށް ކޫއްޑޫން ތެޔޮ ލިބޭ. އެހެންނަމަވެސް އަޅުމެން ވިސްނާލަން ޖެހޭނެ ހަފީފާ ތެޔޮ ހޯދަން ހަތަރު ފީފާ ހަރަދު ކޮށްފަ ދާން ޖެހޭ ދިޔުމަކީ އެއީ އެއްޗެއް ދިނުމެއްވުރެ ނުދިނުން. މިހެން ހުރި މައްސަލަތަކުގެ ވާހަކަ އަޅުމެން ދެއްކީމަ، އެއާ ޖަދަލު ކުރުމުގެ ބަދަލުގަ އެކަންކަން ރަނގަޅު ކޮށްލުން އިއްޒަތްތެރި ރައީސް މީގެ އޮތްގޮތަކީ. ތަންތަނަށް ބޯޓުތައް އަލުން ގެންދިޔުން. މިއަދުވެސް ހުވަދުއަތޮޅުގެ މަސްވެރިން އެތިބީ މަސް އެސްޓީއޯ ރޭޓުން ތެޔޮ ލިބެނީ އެންމެ ތަނަކު. އެތަނަށް ތެޔޮ ގަންނަން އަންނަން ހަރަދު ކުރަންޖެހޭ ހަފީފާ ލިބެނީ ހަފީފާ. އެހެންވީމަ މީ ލިބުމެއްވުރެ ނުލިބުން މިގޮތުގަ ދެނީ ކަމަށް ވެއްޖެއްޔާ މާ ރަނގަޅު. މިހެން ހުރި ކަންކަން ރަނގަޅު ކޮށްލަން އަޅުން މި ދައްކަނީ. މި ބިލު އެއްފަހަރުވެސް ކިޔާލާފަ އޮތް ނަމަކަށް އަޅުމެން ނުޖެހޭނެ ފޯކާ ބިދަތުގެ ވާހަކައެއް މި ދައްކާކަށް. މި ވާހަކަ ދައްކަން މި ޖެހެނީ މި ބިލު ބަލާލާފަ ނެތީ. މިވަގުތު ހުރިހާ މެމްބަރުންވެސް މަސައްކަތް މިކުރަނީ ވަޒީފާއިން ވަކިކުރަން އެއުޅޭ 33 ޕަސެންޓުގެ ތެރޭގަ ތިމާއާ ގާތް މީހަކު ރައްޓެއްސަކު ވަކި ނުކުރެވޭނެ ގޮތަށް ރައީސަށް ސަނާ ކިޔާ ތަހުނިޔާ ކިޔުން. އޭގެ ބަދަލުގަ މީ މައުނަވީ ގޮތެއްގަ މިކަމާ ބަހުސް ކުރެވިއްޖެޔާ ރަނގަޅު ނަތީޖާތަކެއް ނެރެވިދާނެ. އެހެން ނަމަވެސް، އަޅުމެންނަށް ފެނިގެން މިދަނީ މުޅިން ތަފާތު މަންޒަރެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަގުތު ހަމަވަނީ. އެހެންވީމަ އަޅުގަނޑު އެދެން މި ބިލުގަ ވެސް މިހުރި އިސްލާހުތަކާ މެދުގަ ފުންކޮށް ވިސްނާ މި ރައްޔިތުންގެ މަޖިލީހުގަ މި ކަމާ ގުޅިގެން ސީދާ މި މައްސަލައަށް ބަހުސް ކުރެވޭނެ ޖާގަ އެހެން މެމްބަރުން ވެސް ބޭނުން ކުރުން. ސަނާ ކިޔުމުގެ ބަދަލުގަ އަޅުމެންނަށް އެނގިއްޖެ ދެ އަހަރު ދުވަސް ތެރޭގަ މުޅި ސަރުކާރަށް ސަނާ ކީއްޖެ. ނަތީޖާ ރައްޔިތުން އޮތީ ދައްކާފަ ވަރަށް ސާފުކޮށް. އެބުނަނީ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ތިދައްކާ ވާހަކަޔަކާ އަޅުމެންނަށް ފެންނަން އޮތް އެއްޗަކާ ދިމައެއް ނުވޭ. ހުވަދޫން ތެޔޮ ލިބޭ ވާހަކަ އަޅުމެން މިބުނަނީ، ހުވަދޫ މަސްވެރިން އެބުނަނީ ތެލެއް ނުލިބޭ. އެހެންވީމަ އެކަން އެހާލަތުގަ ބާއްވައިގެން އަޅުގަނޑުމެން މިއާގެން ކުރިއަށް ދާން ވެއްޖެކަމަށް ވެއްޖިޔާ ކުރިއަށް އޮތް އިންތިހާބުގެ ނަތީޖާ މަސްވެރިން ދައްކާނީ ނުބައި ގޮތަކަށް. އެހެންވީމަ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ގޮވާލަން ރައްޔިތު މަޖިލީހުގެ މެމްބަރުންނަށްވެސް އަދި ގާނޫނުގަ އެހެން އޮތްކަމުގަ ވެސް ތާހިރުކަމެއް ހުރިކަމުގަ ނަމަވެސް ހަގީގަތުގަ ތެދުބަހުން ވާހަކަ ދައްކައިގެން މަސްވެރިންނަށް މިހުރި ހައްލުތައް ހަމަ ހައްލުތަކަށް ހައްލެއް ހޯދާދިނުމަށް، ހުރި މައްސަލަތަކަށް ހައްލެއް ހޯދާދިނުމަށް އެންމެން އެކުގަ މަސައްކަތް ކުރުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ފޭދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިސްމާއިލް ނިޒާރު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 14/2019 ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނަށް އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލްސަން އަޙްމަދު ހުށަހެޅުއްވި އިސްލާހުތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހަށް އިދިކޮޅު ފަރާތްތަކުން މިއަދު ތެދުވެ ވާހަކަ ދައްކާތީ، ހާއްސަކޮށް މަސްވެރިންގެ ބިލަކަށް އިދިކޮޅު ފަރާތްތަކުން މިއަދު ތެދުވެ ވާހަކަ ދައްކާތީ އަޅުގަނޑު ހަމަ އަޖައިބު އަންތަރީސްވޭ. މިކަހަލަ ކަމަކަށް މަސްވެރިންގެ ކަމަކާ ބެހޭގޮތުން އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އިދިކޮޅުގަ މިތިބަ އެއްވެސް މީހަކަށް، އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކަށް މަސްވެރިންނާ ބެހޭގޮތުން މިއަދު ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް އޮތްކަމަކަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އެހެން ދަންނަވަން މި ޖެހެނީ މި ބޭފުޅުންގެ ވެރިކަން، އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ، ރައީސް އިބްރާހިމް ޞާލިޙުގެ ވެރިކަން ނިމުނުއިރު، މަސްވެރިންނަށް ދޭންވެފަ އޮތް 250އަކަށް މިލިއަން ރުފިޔާ އިއްޒަތްތެރި ރައީސް ނުދީ އޮތީ. މިއަދު އެއީ މައްސަލަޔަކަށް ނުވޭ. އެވެސް ހަމަ މަސްވެރިން މަސައްކަތް ކޮށްގެން އެ މަސްވެރިންގެ ބުރަ މަސައްކަތުން ދޭންޖެހިފައި އުޖޫރައެކޭ. އިންތިހާބާ ދިމާކޮށްފަ މަހުގެ އަގަށް ގެނައި ބަދަލުތަކަކާ އެކީ ވިސްނުމެއް ނެތި އިންތިހާބުތައް ކާމިޔާބު ކުރުމުގެ ވިސްނުމުގެ ތެރެއިން ކޮށްފައި ކަމަކުން މަސްވެރިންނަށް ދޭންޖެހިފައި އެތައް މިލިއަން ރުފިޔާއެއް ނުދީ އޮތީ. މި ސަރުކާރުން އައިސް ރުފިޔާ ފައިސާ ޗާޕް ކުރުމެއް ނެތި، ލޯނު ނެގުމެއް ނެތި، އެ ލާރިތައް އެއްކޮށް ވަނީ އިއްޒަތްތެރި ރައީސް އަނބުރާ މަސްވެރިންނަށް ދައްކާފަ. މި ވާހަކަތައް އިއްޒަތްތެރި މަޖިލީހުގަ އެތައް މެމްބަރުން މިގޮތަށް ދައްކަވައިފި. ހަމަ އެއާއެކީގަ މަސްވެރިންނަށް ދޭންޖެހޭ އުޖޫރަ 48 ގަޑިއިރު ތެރޭ މިއަދު އެ ދަނީ މަސްވެރިންނަށް ދެމުން. އެއީ ހަމަ މަސްވެރިން ކުރާ ބުރަ މަސައްކަތެއް މަސްވެރިންނަށް ދޭންޖެހޭ އުޖޫރަ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް ވެރިކަންތައް ފެނިގެން ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ އެތަކެއް ދައުރެއް ވެސް ފެނިގެން ހިނގައްޖެ. މި ކަންތައްތައް ހުރީ ނުކުރެވި. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އިޚްލާޞްތެރި ނިޔަތެއް މަސްވެރިންނާ ދޭތެރޭގަ އަދި އެހެންވެސް ރާއްޖޭގެ ކަންތައްތަކާ ދޭތެރޭގަ ނެތީމަ އެގޮތަށް އެކަން ވެފަ އޮތީ. މިއަދު އެ މަންޒަރު ބަދަލުވެގެން ރައްޔިތުންނަށް އޭގެ ފައިދާ ކުރާ ގޮތަށް އެ ވަނީ އެ ކަންތައްތަކާ ވިސްނަވާ ފަރާތްތައް އަޅުގަނޑުމެން އިއްޒަތްތެރި މަޖިލީހުގަ އަޅުގަނޑުމެން ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެގޮތަށް އެ އިޚްލާޞްތެރިކަމާ އެ ކަންތައް ކުރައްވާތީ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން މަސްވެރިން އެ ފަރާތްތަކަށް ލިބޭ ރުފިޔާ ފައިސާ ބޭންކުތަކަށް ޖަމާކުރީމާ، ބޭންކުތަކަކުން އެއީ އާމްދަނީއެއް ގޮތުގަ ބަލައެއް ނުގަނޭ. މިއަދު އެ އުސޫލު ވެސް ބަދަލުވެފަ، އެހެނިހެން ވަޒީފާ އަދާ ކުރާ ފަރާތްތަކުން ވެސް ބޭންކުތަކަށް ލާރިތައް ޖަމާކުރީމާ، އެ މުސާރަ ގޮތަށް ބަލާ އުސޫލުން މިއަދު މަސްވެރިންނަށް ވެސް އެދަނީ އެކަން ކުރަމުން. މަސްވެރިންނަށް ވަކިން ހާއްސަ ޕޯޓަލްއެއް ބޭންކް އޮފް މޯލްޑިވްސްގަ ތައާރަފްކޮށްފަ އެބައިން އިއްޒަތްތެރި ރައީސް. ވަކި ހާއްސަ އިނާޔަތެއް، ވަކި ހާއްސަ ކަންތައްތަކެއް މަސްވެރިންގެ ޕޯޓަލްގަ ރަޖިސްޓްރީ ކުރެވިފަ ތިބި މަސްވެރިންނަށް ދޭ ގޮތަށް ހަމަޖެހިފަ އެބައިން އިއްޒަތްތެރި ރައީސް. މީކީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ފެނިފަ ހުރި މަންޒަރުތަކެއް ނޫން. މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި ކަންތައްތައް މިހެން އަޅުގަނޑުމެންނަށް މިއަދު ފެންނަން މި އޮތީ އިޚްލާޞްތެރި ވެރިޔަކު ރައްޔިތުންނަށް، މަސްވެރިންނަށް އަދި ރާއްޖޭގެ ހުރިހާ ދިމަދިމާލަކަށް ވިސްނުންތެރިކަމާއެކީ ކަންތައް ކުރައްވާތީކަން އަޅުގަނޑު ގަބޫލުކުރަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދެންނެވި ޕޯޓަލް މެދުވެރިކޮށް މިއަދު މަސްވެރިންނަށް ރަހުނަކާ ނުލާ 3 ލައްކައެއްހާ ރުފިޔާ އެބަ ލިބޭ. މީ މީގެ ކުރިން މަސްވެރިންނަށް އޮތް ފުރުސަތެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެން މި ވާހަކަތައް ވެސް މީ އަޅުގަނޑުމެން މިފަދަ ބިލެއްގެ މަސްވެރިންގެ ވާހަކަ ދައްކާއިރު ހަގީގަތުގަސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ވާހަކަ. އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ކަންތައްތައް ކުރެވެން ކުރަން މި ހަމަ ދިމާކުރަނީ އާންމު ގޮތެއްގަ އިންތިހާބުތަކާ ދިމާކޮށްފަ. އެހެން ކަންތައް ކުރަން އުޅުނީމަ، އެ ކަންތައްތައް ގޯސްކޮށް ދާ ވާހަކަ އިހަކަށްދުވަހު ރައްޔިތުން އެ ނެގި ވޯޓުން އެނގުނޭ. އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އެކަން ގަބޫލު ކުރައްވާ އެމަނިކުފާނު އެވަނީ އިސްލާހީ ކަންތައްތައް ކުރައްވަން ފައްޓަވާފަ. މިއަދު މި މަޖިލީހުގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ އެކަމާ ވެސް ދެކޮޅަށް މަސައްކަތް ކުރަން ފަށާފަ އޮތްތަން. އެހެންވީމަ، އިޚްލާޞްތެރި ނިޔަތެއް އޮވެގެން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހެނީ. އަޅުގަނޑު މި ފުރުސަތު ހަމަ ބޭނުންކޮށްލީ އިއްޒަތްތެރި ރައީސް މި ބިލަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވަމަށް. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އާދެ، އަޅުގަނޑު މިހާ ހިސާބުން މި ބަހުސް މެދުކަނޑާލާނަން. އެޖެންޑާ އައިޓަމް ނަމްބަރު 6އަކަށް ދިޔުމަށްޓަކާ އެ އައިޓަމް ފުރިހަމަ ކުރެވިއްޖެނަމަ އަޅުގަނޑު އަނެއްކާވެސް މި ބަހުސާއިން ކުރިއަށް ދާން. އެޖެންޑާ އައިޓަމް ނަމްބަރު 6، ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަން. ރައްޔިތުން މަޖިލީހުގެ ޤަވާއިދުގެ 208 ވަނަ މާއްދާގެ ދަށުން ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ އިމްތިޔާޒުގެ މައްސަލަ އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތަށް ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީގެ މުޤައްރިރު ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުއްލަތީފް މުޙައްމަދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކާފް ގުރައިދޫގަ ހުންނަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ތިބޭ މަރުކަޒުގެ ހާލަތު ދެނެގަތުމަށްޓަކާ އެތަނަށް ވަޑައިގަތުމުގެ އިންތިޒާމް ހަމަޖައްސައިދެއްވުމަށް އެދި ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު އިބްރާހިމް މިނިސްޓަރ އޮފް ހެލްތަށް ފޮނުވާފައި ސިޓީ އަޅުގަނޑު ސުލޫކީ ކޮމިޓީ ނިންމި ގޮތުގެ ރިޕޯޓް މި މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް އެއްވެސް އިސްލާހެއް ލިބިފައެއް ނުވޭ. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 1 ގަޑިއިރު، އެއީ ޕީއެންސީއަށް 39 މިނެޓް، އެމްޑީޕީއަށް 8 މިނެޓް، އެމްޑީއޭއަށް 3 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށް 3 މިނެޓް، އެމްއެންޕީއަށް 3 މިނެޓް. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 2 މިނެޓް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. އިއްޒަތްތެރި ރައީސް، މި އަޅުގަނޑުގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެއްގެ އިމްތިޔާޒަށް އަރާގެ މައްސަލަ. މި މައްސަލަ އަޅުގަނޑު ހުށަހެޅީ 17 ޖޫން 2025ގަ. މި މައްސަލަ މި ނިމުނީ 20 އޭޕްރީލް 2026ގަ. 8 މަސް ދުވަސް ފަހުން މީތޯ މި މަޖިލީހުގެ ސްޕީޑަކީ؟ 10 މަސް ދުވަސް ފަހުން މިކަން ނިމުން މީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ކަމެއް. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ހުސްވެ މިތިބެނީ މިކަން ކުރަން. އަޅުގަނޑުމެން 1 މަސް ދުވަހުގެ ޗުއްޓީ، 2 މަސް ދުވަހުގެ ޗުއްޓީ ނަގާފަ އައިސް މި މޭރުމުން ކަން ކުރުމަކީ މި އިއްޒަތްތެރި މަޖިލީހުގެ އިތުބާރު ރައްޔިތުންގެ ކުރިމަތީގަ ގެއްލޭ އެންމެ ބޮޑު އެއް ކަންތައް. އަޅުގަނޑުމެންގެ 65 ސުވާލު 8 މަސް ފަހުން ރައްޔިތުން މަޖިލީހުގެ އިދާރާއިން އަޅުގަނޑުމެންނަށް އަލުން އަންނަނީ ސިޓީއެއް، ވުޒާރާ ބަދަލުވެއްޖެ، ވަޒީރު ބަދަލުވެއްޖެ، ސުވާލު ދެފަޅި ކޮށްލަން ވެއްޖެ. މީ ހުންނަނީ ވަރަށް ދެރަވަރު ކަންތައްތައް އިނގޭތޯ. އަޅުގަނޑުމެން ބުނެގެނެއް ނޫން ވުޒާރާތައް ބަދަލުވަނީ، ވަޒީރުން ބަދަލުވަނީ. އަޅުގަނޑުމެން ސުވާލު ކުރަނީ ރައްޔިތުން އަޅުގަނޑުމެންނާ ހަވާލުކޮށްފައި އޮތް ގާނޫނީ ޒިންމާއެއް އަދާ ކުރުމުގެ ގޮތުން. އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކެނީ މީ އަޅުގަނޑުމެންގެ އަތް އަނބުރާލަން ދިވެހި ސަރުކާރުން ރައްޔިތު މަޖިލިސް މެދުވެރިކޮށް ކުރާ ކަންތައްތަކުގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ޒިންމާ އަދާ ކުރުމަށް ހުރަސް ތި އަޅުއްވަނީ. ރައްޔިތުންގެ ކުރިމަތީގަ ރައްޔިތުންގެ މަޖިލީހުގެ އިތުބާރު ގެއްލުވާލަނީ ހަމަ އަޅުގަނޑުމެން މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން. އަޅުގަނޑު ހުށަހަޅާފަ ހުރި ކިތަންމެ ސިޓީއެއްގެ ޖަވާބު އެބަ ހުރި ނުލިބި. އެ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ޖަވާބު ދޭން ޖެހޭނެ ކަމަށް ހުންނަ ތަކެތި މިއަށްވެސް ޖަވާބެއް ނުދޭ. 65 ސުވާލު ހުއްޓިފަ. އެމްޕީއެލްގަ މީހަކު މަރުވެގެން އެ މައްސަލަ ވެސް އަޅުގަނޑު ކޮމިޓީއަށް ހުށަހެޅިން، ވީ ގޮތެއް ނޭނގެ. ސްޓެލްކޯގެ އެކްސިޑެންޓެއް ދިމާވެގެން ހުށަހެޅިން، އެކަންތައް ވީ ގޮތެއް ވެސް ނޭނގެ. ޕެންޝަނާ މުސާރައިގެ ކަންބޮޑުވުންތައް ވެސް އަޅުގަނޑުމެން ހުށަހަޅާފަ ހުންނާނެ، އެއަށްވެސް ވީ ގޮތެއް ނޭނގެ. މި މަޖިލިސް ހިނގާ ގޮތެއް ނޭނގެ. މިތަނުގެ އެފިޝަންސީއާ ބެހޭ ގޮތުން އެކި ބޭފުޅުން އެކި ވާހަކަ ދައްކަވާތީ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވޭ، ހިތާމަ ކުރަން. އަޅުގަނޑު އުއްމީދެއް ނުކުރަން މިކަން ރަނގަޅުވާނެ ކަމަކަށް. އެކަމަކު މީ ރައްޔިތު މަޖިލީހު މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުގެ ގާނޫނީ ޒިންމާ އަދާކުރެވުނު ކަމަށް ދެކެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ފުރުސަތު ހުޅުވާލީ މި ރިޕޯޓަށް ވާހަކަ ދައްކަން. އެހެންވީމަ އަޅުގަނޑުގެ މި ރިޕޯޓުގެ ބަޔާންކޮށްފައި އެއްވެސް އެއްޗަކާ ބެހޭގޮތުން އަދި އެއްވެސް ބޭފުޅަކު އެއްޗެއް ވިދާޅެއް ނުވޭ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ރިޕޯޓުގަ މިފަދަ ސީދާ މި ރިޕޯޓު ކުރި ކަންތައްތަކަށް ވާހަކަ ދެއްކުމަށްވުރެ އަޅުގަނޑަށް ހީވަނީ އެންމެ އައުލާކަން ބޮޑީ މި މައްސަލަޔަކީ މި މަޖިލިސް އުފެދުނު ފަހުން، 20 ވަނަ މަޖިލިސް ފެށުނު ފަހުން އަޅުގަނޑުމެންނަށް ކޮންމެ ދުވަހަކު އެ ދިމާވާ މައްސަލައެއް. ގާނޫނު އަސާސީގަ އަޅުގަނޑުމެން ލިބިފަ ހައްގުތަކުގެ ބޭނުން އަޅުގަނޑުމެން ހިފައިގެން ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު މައުލޫމާތުތަކެއް ހޯދުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގަ ސަރުކާރުން އެއްބާރުލުން ނުލިބޭ ކަމެއް މިއަދާ ހަމަޔަށް ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވާ ކަމެއް. ހާއްސަކޮށް އިއްޒަތްތެރި މަޖިލިސް، އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވިހެން، އަޅުގަނޑުމެން އެތައް ސުވާލެއް، 60 އެތައް ސުވާލެއް ވަޒީރުންނާ ކޮށްފަ އޮންނަތާ 2 އަހަރު ވާއިރު މީ ޤާނޫނު އަސާސީން ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް. މީކީ އެކްސްކިއުޒެއް އޮންނަ ކަމެއް ނޫން. އެމަ މީ އަޅުގަނޑުމެންގެ އިމްތިޔާޒު ތެރޭގަ ހިމެނޭ ކަންތައްތައް މިނިސްޓަރުން މިތަނަށް ނައުން އެއީ އާދަކާދައެއްކަން ހަދި. ގާނޫނު އަސާސީ އަޅުގަނޑުމެން މުގުރާލާފިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ބާރެއްވެސް ނެތެއް ނޫންތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާވެސް ލިބޭ ބާރަކީ ހަމަ މި ގާނޫނު އަސާސީގެ ލިޔެފައި އެއްޗަކުން ލިބޭ ބާރެއް. އެހެންމަ ގާނޫނީ ވެރިކަމަކީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުގަނޑު އެންމެންނަސް އެނގެން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަކީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ ރައްޔިތުން، ހުޅުމާލެ ދެކުނު ރެޕްރެޒެންޓު ކުރަން މި މަޖިލީހަށް ހޮވާފައި މެމްބަރެއް. އަޅުގަނޑުމެންގެ ދާއިރާ، ހުޅުމާލެ ދެކުނު ދާއިރާގެ ރައްޔިތުންނަށް އަޅުގަނޑަށް ރެޕްރެޒެންޓެއް ނުކުރެވޭ. އެއީ ކީއްވެތޯ؟ އެއީ އެބޭފުޅުންނާ ގުޅުންހުރި ކަންތައްތަކުގަ އަޅުގަނޑު ދާން މި ޖެހެނީ އެޗްޑީސީއަށް، ކުންފުންޏަކަށް. މި ކުންފުނި މަޖިލީހަށް ޖަވާބުދާރީ ކުރެވޭނެ ފަސޭހަ ނިޒާމެއް ނެތް. މި ކުންފުނީގެ ވެރިޔަކު އަޅުގަނޑުމެން އެދިގެން، އިންތިހާބީ މަގާމްތަކުގަ މިތިބި އެއްވެސް މީހަކު އެދިގެން، މީގެ މީހަކު ބައްދަލެއް އަޅުގަނޑު ހުދު ކިތަންމެ ފަހަރަކު މިހާރު ހުރި އެމްޑީއަށްވެސް މެސެޖުވެސް ކޮށްފިން، ސިޓީވެސް ފޮނުވާފިން. އެކަމަ ބައްދަލެއް ނުކުރޭ. އެކަމަ މީކީ އަޅުގަނޑު ގަބޫލުކުރާ މީ އިމްތިޔާޒުގެ މައްސަލަ. އަޅުގަނޑުމެން ރައްޔިތުން ކުރާ ޝަކުވާގެ ކަންތައްތަކުގަ މި ބޭފުޅުން ގާނޫނާ ހިލާފަށް އެތާ މައްޗަށް ބާރު ފޯރުވަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ބައްދަލުކޮށްލަން، ވާހަކަ ދައްކާލަން ފުރުސަތު ލިބުމަކީ މި ސަރުކާރުގެ އެރޮގަންޓްކަން އަޅުގަނޑުމެންނަށް ފެންނަ ސާފު. އެހެންވީމަ، ވަރަށް ދެރަކޮށް ހަގީގަތުގަވެސް ރައްޔިތު މަޖިލިސް މެމްބަރުންނާ މެދު މި ސަރުކާރުން އަމަލު ކުރަމުން ދަނީ. އެއީ ހަމަ މަތިފަޑިން މި އަންގަވާފަ އޮންނަ ގޮތްކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން އެބަ ޖެހޭ. އެހެން ނޫންނަމަ، އަޅުގަނޑުމެން މި މައްސަލަތަކަށް މިއަދާ ހަމަޔަށް ހައްލެއް ހޯދަދިނީސް. ހުޅުމާލެ މައްސަލަޔަކީ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑު މައްސަލައެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދެއް ހުޅުމާލެ އެއީ އެހެން ސިޓީތައްވެސް ހިނގާ އުސޫލުން ހިނގާނެ ތަނަކަށް ހަދަން. ހުޅުމާލެ މަގުތަކަކީ އިއްޒަތްތެރި ރައީސް މި އެޗްޑީސީ ތަނެއް. ކިހިނެއްތޯ އާއްމު ދަތުރުފަތުރު ގާނޫނާ އާއްމު ގާނޫނު ހިނގާ ތަން މަގާ ފަޅާ ޕާކުތައް މީ ކުންފުންޏެއްގެ ތަންތަނަށް ވާނީ. މީ ކުންފުނީގެ ބިންތަކެއް ނޫން. މި ގާނޫނީ ކޮންމެސް ހަމަޖެހޭ އުސޫލެއް ހަދަން އެބަ ޖެހޭ. ހުޅުމާލެ ސެންޓްރަލް ޕާކަކީ ހުޅުމާލެ ރައްޔިތުން ހިތްފަސޭހަކޮށް އޮންނަ ތަނެއް. އެކަމަ މި ތަން މި އެޗްޑީސީން އިވެންޓު ބާއްވައިގެން ފައިސާ ހޯދާ. ސުޖާގެ ޓެންޓު އަބަދު އެތާގަ. ސުޖާގެ ޓެންޓު ކުއްޔަށް ހިފާފަ އަބަދު އެތާގަ ބަހައްޓަން ވެގެން. އެތަނަކީ ރައްޔިތުންނަށް ބޭނުން ކުރެވޭ. މި ރައްޔިތުންގެ ތަންތަނެއް ނޫންތޯއޭ، މި އެޗްޑީސީ ބިންތޯއޭ، އަޅުގަނޑު ސުވާލު ކުރަން އެބަ. މިކަހަލަ ކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ރައްޔިތު މަޖިލީހުގެ މެމްބަރެއްގެ ދައުރު އަދާ ނުކުރެވޭ ވާހަކަ އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ. އެއީ އަޅުގަނޑު މި ދައްކަނީ އިމްތިޔާޒު. ބައިވަރު އިމްތިޔާޒު މައްސަލަ އަޅުގަނޑު މި މަޖިލީހަށް ހުށަހެޅިދާނެ. އެކަމަކު މި މަޖިލީހުގަ ހަމަ ޔަގީނުން ވެސް މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަކީ މަޖިލީހުގެ މެމްބަރުން ކަމަށް ވެސް މި ސަރުކާރުގެ ގިނަ އިދާރާތަކުން ގަބޫލެއް ނުކުރޭ. އެމަ މީ ވަރަށް ދެރަވަރުކޮށް ކުރާ ކަންތައްތަކެއް. އަޅުގަނޑުމެންގެ މެމްބަރު، ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރަކީ ވަރަށް ގިނަ އިޖުތިމާޢީ މަސައްކަތުގަ އުޅުއްވާ ފަރާތެއް. ނުކުޅެދުންތެރި ކުދިންގެ ކަންތައްތައް ބަލާލަން އެ ބޭފުޅާ ތަނަކަށް މާފުއްޓަށް ދާން ނޫނީ ގުރައިދުއަށް ދާން އެދުނީމާ އެކަން ހަމަނުޖެއްސޭނެ. އަޅުގަނޑަކަށް ނޭނގެ އެކަން ހަމަނުޖެއްސޭނެ. އެއީ ކޮން އުސޫލަކުން ކަމެއް. އެމަ އަޅުގަނޑު އެދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރަށް ވެސް އަޅުގަނޑުމެންނަކީ ރައްޔިތުން މިތަނަށް އައިސް ތިބީ ރައްޔިތުން ތަމްސީލު ކުރަން. އަޅުގަނޑު މިތަނަށް ނާންނަން ޕީއެންސީ ތަމްސީލު ކުރާ ނޫނީ އެމްޑީޕީ ތަމްސީލު ކުރާ. އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކީ ރައްޔިތުން ތަމްސީލު ކޮށްފަ އޭގެ ފަހުން އަޅުގަނޑުމެން ޕާޓީ ތަމްސީލު ކުރާނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ހިޔާލާ މަޝްވަރާޔާ ނޫނީ އަބަދު އެ ވާހަކަ ދައްކާކަށް ނޫން އަޅުގަނޑުމެން މިތަނަށް އައިސް ތިބީކީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ޒިންމާ އަދާކުރަން ފުރުސަތު ދޭރޭ. ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު ހާއްސަ އެކުރައްވާ މަސައްކަތަށް ހުރަސް ނާޅާށޭ. އެބޭފުޅާ މިތަނަށް މިއަދު ބިލެއްގަ ހަމަ ގެންނައިރަށް ޖެއްސުން ކުރިޔަކަސް ރައްޔިތުން ތިބޭފުޅުންނަށް ވޯޓު ފޮރިން އަނެއްކާ ޖަވާބު ދޭނެ. ތިގޮތަށް ރައްޔިތުންނަށް މަންދޫބުންނަށް ޖެއްސުން ކުރަންޏާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިމްތިޔާޒާ ސުލޫކު ކޮމިޓީގެ ރިޕޯޓަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ ފަރާތުން އެއްޗެކޭ ދަންނަވާލާ ކަމުގަ ވާނަމަ، އިއްޒަތްތެރި ރައީސް، އަނެއްކާވެސް މި އުޅެނީ ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް މި އުޅެނީ ފިލްމެއް ކުޅެގެން އިއްޒަތްތެރި ރައީސް. މީގަ ވެގެން މިއުޅޭ ގޮތަކީ، ކާފް ގުރައިދޫގަ ހުންނަނީ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިން ނުވަތަ ބޭފުޅުން ތިބޭ މަރުކަޒު. އެ މަރުކަޒަށް ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ބޭނުންފުޅު ވަނީ ޒިޔާރަތެއް ކުރަން. މި އޮޅޭ ގޮތަށް ވާހަކަ ދައްކާތީ އަޅުގަނޑު މި އުޅެނީ މިކަން ސާފުކޮށްލަދޭން ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް. އެކަމަށްޓަކާ ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މި ފޮނުއްވަނީ ސިޓީއެއް ހެލްތު މިނިސްޓްރީއަށް މިކަން ތިމަންނަށް އިންތިޒާމް ކޮށްދޭށޭ. ޖެހިގެން އައި ހަފްތާ އެކަން އިންތިޒާމް ނުކުރެވުނޭ ކިޔާފަ ސުލޫކު ކޮމިޓީއަށް ލީ މައްސަލައެއް މި މައްސަލަޔަކީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މީގަ މި ވާ ގޮތަކީ، އިއްޒަތްތެރި ރައީސް، މީގަ މި ވާ ގޮތަކީ، ކަންކަން އޮޅޭ ގޮތަށް، ކަންކަން އޮޅޭ ގޮތަށް ވާހަކަ ދައްކާތީ އަޅުގަނޑުމެން މިކަން ސާފުކޮށްލަން ބޭނުމީ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިށީނދެވަޑައިގަންނަވާ. 12 ގެ އިއްޒަތްތެރި މެމްބަރު ރިޕޯޓުގަ އޮތް ގޮތަށް، ހަގީގަތާ އެއްގޮތަށް ވާހަކަފުޅު ދެއްކެވުން އެދެން. އިއްޒަތްތެރި ރައީސް، މިހާރު އިއްޒަތްތެރި ރައީސް، އަޅުން މި ދެންނެވި ވާހަކަޔަކީ، އިއްޒަތްތެރި ރައީސް، އަޅުން މި ދެންނެވި ވާހަކަޔަކީ، އިއްޒަތްތެރި ރައީސް، ސިޓީ ފޮނުއްވާފަ މިއޮތީ އިއްޒަތްތެރި ރައީސް، ސިޓީ ފޮނުއްވާފަ މިއޮތީ 19 އޭޕްރީލް 2025ގަ. އިއްޒަތްތެރި މެމްބަރު ސިޓީ ފޮނުއްވާފަ މިއޮތީ 2025ގެ އޭޕްރީލް މަހު އިއްޒަތްތެރި ރައީސް. 12 ދާއިރާގެ މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އިއްޒަތްތެރި އިށީނދެވަޑައިގަންނަވާ. އާދެ، އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަކާ ދަންނަވާލަން. މިހާރު މި މައްސަލަ މި ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ކާފު ގުރައިދޫގަ ހުންނަ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން މަރުކަޒަށް ޒިޔާރަތްކުރުމަށް އެދިވަޑައިގެންނެވީ 19 އޭޕްރީލް 2025ގަ. ދެން އެ ދަތުރު އިންތިޒާމް ކޮށް ނުދީގެން މި އަނެއް މަޖިލީހަށް ސުލޫކު ކޮމިޓީއަށް މައްސަލަ ހުށަހެޅީ 17 ޖޫން 2025ގަ. އެހެންވީ 12 ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ވިދާޅުވި ހަގީގަތާ ހިލާފު ވާހަކައެއްކަން މި ރިޕޯޓުން އެބަ އެނގޭ. އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދެވުން. އިއްޒަތްތެރި ރައީސް، ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މަޑުކުރައްވާ. ގޮނޑިއެއް، އުފަން ރަށުން ވެސް ގޮނޑިއެއް ނުލިބުނު ބޭފުޅުން މަޑުކުރައްވާ ވާހަކަފުޅު ދައްކާ. ހަމަޖެހިލާ، ހަމަޖެހިލާ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އެންމެ ރަނގަޅު. 19 އޭޕްރީލް 2025ގަ ފޮނުއްވީ ގުރައިދޫގަ ހުންނަ ހާއްސަ އެހީއަށް ބޭނުންވާ މަރުކަޒަށް ވަޑައިގަންނަވަން އިއްޒަތްތެރި މެމްބަރު. މި ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުން ތިއްބަވާ މަރުކަޒެއް. އެތާގަ ބަލި މީހުންނާ، އެކި އެކި ނަފްސާނީ މައްސަލަތަކުގަ ތިއްބެވި ބޭފުޅުންނާ، އެކި އެކި ކަންކަމަށް ބޭނުންވެ ތިބި ވަރަށް ހާއްސަ ހާލަތްތަކުގަ ތިއްބަވާ ރައްޔިތުން ދިރިއުޅުއްވާ ތަނެއް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް އެނގޭ، އަޅުގަނޑަކީ އެ ތަޖުރިބާ އެމްޑީޕީގެ ވެރިކަމުގަ ކުރި މީހެއް. އަޅުގަނޑު އޭރު ހުންނާނީ ހުޅުމާލޭ ކައުންސިލަރަކަށް. ހުޅުމާލޭގެ ފަސްގަނޑުގަ ހުރި ކުޑަކުދިންގެ ހިޔާގަ ހިނގާދިޔަ ކަމަކާ ގުޅޭ ގޮތުން މައުލޫމާތެއް ސާފުކުރަން ވަނީމަ، އަޅުގަނޑު ގާތުގަ އޭރު އެތަނުން މައުލޫމާތު ދެއްވި. މީ ވަކި ހާއްސަ ހާލަތްތަކެއް، ހާއްސަ އިޖުރާއަތެއްގެ ތެރެއިން އިންތިޒާމް ކުރެވޭނެ ގޮތަށް ތަރުތީބު ކުރެވިފައި ތަނެކޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރަށް މިކަން ކަންބޮޑުވެގެން، މިކަން އެއަށް ދެއްވަންޖެހޭ ވަގުތު ހެލްތު މިނިސްޓްރީއަށް ނުދެއްވާ މައްސަލަ ހުށައެޅުއްވީ، މީ އަޅުން މި ދަންނަވާ އިހުލާސްތެރިކަން ނެތޭ މި ބުނާ ބަހުގެ މާނަޔަކީ. އިއްޒަތްތެރި ރައީސް، މިސާލަކަށް އޯކޭ، އެއްދުވަސް، ދެދުވަސް، އެއްހަފްތާ، ދެހަފްތާ، އެއްމަސް، ދެމަހެއް ނޫން. އެ އިންތިޒާމުތައް ހަމަޖައްސާލަން ދެކަށް ވަގުތުކޮޅެއް ނުދެއްވާ މިތަނަށް އިއްޒަތްތެރި ރައީސް، މިކަމުގެ، މިކަން އޮޅުވާލުމަށްޓަކާ ރައްޔިތުންނަށް ދައްކަވާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މިކަހަލަ ބައިވަރު މަސައްކަތް ކުރޭ. ރައްޔިތުންގެ މަޖިލީހުން ފާސްކޮށްފައި ބަޖެޓު ގަވާއިދާ ހިލާފަށް އަމަލު ކުރަނީއޭ ކިޔާގެން ވެސް މިކަހަލަ މައްސަލަތައް. ކިހިނެއް އިއްޒަތްތެރި ރައީސް ވާހަކަ ދައްކާނީ؟ މި މަޖިލީހުގަ ދޮގު ހެދުން ނޫން ކަމެއް މީނަ ނުކުރޭ. އިއްޒަތްތެރި ރައީސް، މީ ޖެހިގެން އުޅޭ މައްސަލަޔަކީ. މި މައްސަލަ ސުލޫކު ކޮމިޓީއަށް ލީ އިއްޒަތްތެރި ރައީސް. ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވީތީވެ ވެސް ހުންނާނެ ބައެއް ހާލަތްތައް، ބައެއް އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްގެން މެނުމީ ނުވަދެވޭނެ ތަންތަން. މިސާލަކަށް އަޅުގަނޑު ބޭނުންވީ މިއަދު މާލެ ޖަލަށް ދާން. އަޅުގަނޑަށް މިއަދުން މިއަދަށް ނުދެވިދާނެ. އެއީ އެކަންތައް އެތަންތަނުގަ ހުންނާނެ، އޭގެ މެޝާސް ހުންނާނެ، އެ އިންތިޒާމްތައް ހުންނާނެ، ކުރަންޖެހޭ ކަންކަން ހުންނާނެ. އެ ހުރިހާ ހާލަތްތަކަށް ރިއާކްޓްކޮށްގެން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް އަދި އަޅުގަނޑު ވީތީވެސް އަޅުގަނޑަށް ވަދެވޭނެ. އެހެންނަމަވެސް ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މިތަނަށް ވައްދާ ކޮންމެ މައްސަލައެއް މި ވައްދަނީ ފިލްމެއް ކުޅެން. މިތިބެ ޑޮކްޓަރ ޝަމްހީދުމެން ކަހަލަ ބޭބޭފުޅުން ދެއްވާ ހިޔާލާ އެއްގޮތަށް މިކަން ކުރަނީ. ދުވަހަކު ރަނގަޅު އެއްކަމެއް ވެސް މިތަނަކަށް ވައްދާގެންނެއް ނޫން އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އަޅުގަނޑު ހަމަ ދަންނަވާލަން. ބޭނުން ގޮތަކަށް މަލްގާތައް އަންނަ މަޖިލީހެއް ނޫނޭ މީކީ. މި މަޖިލީހު ތެދުބަހުން ވާހަކަ ދައްކަން ދަސްކޮށްބަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު. އިއްޒަތްތެރި ރައީސް. ހުޅުމާލޭ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްތެރިކޮށް ހިއްތަވާ އިށީނދެވަޑައިގަންނަވާ. އާދެ، ބާރަށު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ފުރިހަމަ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް އެނގޭ މިވަރު ވާނެކަން، އަޅުގަނޑަށް މިވަރު ވާނެކަން އެނގި ހުރޭ މި ވާހަކަ މި ދައްކަނީ. އެހެންނަމަވެސް، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެކޭ ކިޔާފަކަ އަޅުގަނޑުމެންނަށް ލިބިގެން މިއަދު އަޅުގަނޑު ބޭނުންވީމަ، ހާއްސަ އެހީއެއް ބޭނުންވާ މަރުކަޒެއް. އެހެނެއް އޮންނަ އިންތިޒާމެއް ނޫން އެއީ. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ތަނެއްގަ، ކޮންމެ ވުޒާރާގެ، ކޮންމެ މަރުކަޒެއްގަ ހުންނާނެ ހާއްސަ އުސޫލުތަކެއް ގާއިމު ކުރެވި. އެކަން އެނގިވަޑައިގަންނަވަން ޖެހޭނެ ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަށް. ރައްޔިތުންގެ މަޖިލީހުގެ އިމްތިޔާޒް، ރައްޔިތު މަޖިލީހުގެ ގަވާއިދުގަ، މި ގަވާއިދުގަ އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްފައި އިމްތިޔާޒްތައް އޮންނާނެ މި ހުދޫދުގެ ތެރެއިން ބޭނުން ކުރެވޭނެ އިއްޒަތްތެރި ރައީސް. އެއީ އަޅުގަނޑުމެން މިއަދު ބޭނުންވީމަ ގޮސް މާލޭ ޖަލަށް، އަޅުގަނޑުމެން ބޭނުންވީމަ މާފުރި ޖަލަށް، އަޅުގަނޑުމެން ބޭނުންވީމަ ޕޮލިސް ކޮމިޝަނަރުގެ ރޫމަށް، އަޅުގަނޑުމެން ބޭނުންވީމަ އޭސީސީގެ ރައީސްގެ ކޮޓަރިކޮޅަށް. އެހެން ވަދެވޭ ގޮތަކަށް ނޫން ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރެކޭ ކިޔާފަކަ އޮންނަނީކީ އިއްޒަތްތެރި ރައީސް. އެނޫން ގޮތްގޮތަށް އިއްޒަތްތެރި ރައީސް މިތަނަށް ހުށައެޅިގެން މިދާ ކަންކަމަކީ ހަމަ ސީދާ ގަސްތުގަ މި އިއްޒަތްތެރި މަޖިލީހުގެ މަސައްކަތްތައް ހުއްޓުވުމަށްޓަކާ ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވައިގެން އުޅޭ މައްސަލަތައްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި ރައީސް ވާހަކަ ނިންމާލަމުން ވެސް ދަންނަވާލަން ބޭނުންވަނީ، މީ އެއްވެސް ކަހަލަ ތާކުންތާކު ޖެހޭ ގޮތަކަށް ހުށަހެޅިފައި މައްސަލައެއް ނޫން. މި ރިޕޯޓަކަށް އަޅުގަނޑެއް ތާއީދެއް ނުކުރަން. އަޅުގަނޑު ތާއީދެއް ނުކުރަން އިއްޒަތްތެރި ރައީސް މި ރިޕޯޓަކަށް. އަޅުގަނޑު އެދެނީ އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީހުގަ ކޮންމެ އިއްޒަތްތެރި މެމްބަރެއްވެސް ލިބިވަޑައިގެންފަވާ އިމްތިޔާޒް އޭގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުން. އެ ހުދޫދުގެ ތެރެއިން އެ ބޭނުން ކުރުން. އެއަށް ފުރުސަތު އެބައިން، އެއަށް ޖާގަވެސް މި ސަރުކާރުން ދޭނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، އަޅުން ދަންނަވާލަން ބޭނުން ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މިހާރު ގޮނޑިކޮޅަކު ނެތް. ގޮނޑިކޮޅަކު ނެތް. އިއްޒަތްތެރި ރައީސް، މި އެމްޑީޕީގެ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށްވެސް މި ސަރުކާރުން ގުޅެން އެންމެ ފަސޭހަވާނީ ފިނޭންސް މިނިސްޓަރަށް. މިއަދު ގުޅާލިޔަސް ފޯނު ނަންގަވާނެ. އެ ބޭފުޅުން ނުގުޅުއްވާނެ ވިއްޔާ ރައްޔިތުންގެ ކަމެއް، އަމިއްލަ ކަމެއްގަ ގުޅުއްވާނީ. މި ސަރުކާރުގެ ވަޒީރުންނަށް އެމްޑީޕީގެ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކު ގުޅުއްވިޔަސް ވަގުތުން ފޯނު ނަންގަވާނެ. އަޅުގަނޑުމެންގެ ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް ނުގުޅޭ ވަޒީރުންނަށް މި ބޭފުޅުންނަށް އެބަ ގުޅޭ. މައުލޫމާތު އެބަ ހޯދޭ. ޖަވާބުދާރީ އެބަ ވޭ. އިއްޒަތްތެރި ރައީސް، އެހެންނަމަވެސް ގުޅުއްވަނީކީ ރައްޔިތުންގެ ކަމަކު ނޫން. ރައްޔިތުންގެ މަސްލަހަތެއް އޮތް ކަމެއްގެ ނޫން. އަމިއްލަ މަސްލަހަތު ހިމެނޭ ކަންކަމުގަ، އަމިއްލަ ވިޔަފާރީގެ ކަންކަމުގަ އެންމެ ގިނައިން ގުޅުއްވާ ބޭފުޅަކީ ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދު. އަޅުގަނޑުމެންގެ ވަޒީރުންނާ ބައްދަލުކުރަން ނުވާހާ ފަސޭހަ އެމްޑީޕީގެ މެމްބަރުންނަށް ފަސޭހަ. އޭގެން ވެސް ރަމްޒު ކޮށްދެނީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ވަޒީރުން ޖަވާބުދާރީ ވާ މިންވަރު. ފޯނުން ގުޅުއްވީމަ ނަންގަވާ، މެސެޖު ކުރެއްވީމަ ޖަވާބު ދެއްވާ. ބައްދަލު ކުރަން ދިޔަމަ މަރުހަބާ ކިޔާ ވެލްކަމް ޑްރިންކާ އެކީގަ މި ބޭފުޅުންނަށް ބައްދަލުވެވޭ. އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ އިއްޒަތްތެރި ރައީސް. ސީދާ ދޮގު. ކޮން ވަޒީރަކަށް ގުޅާގެން؟ ކޮން ގުޅި ވަޒީރަކު ގުޅުމެ؟ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު މަޖިލީހުގެ ގަވާއިދު ހުރުމަތްތެރިކޮށް ހިއްތަވާ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދު ހުރުމަތްތެރިކޮށް ހިއްތަވާ. އާދެ، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ފުރިހަމަ ކުރައްވާ. ނޫން، ނޫން، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ކުރިމަތީ ހިނގާ ކަންކަމުގެ ވާހަކަ މި ދަންނަވަނީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ކެބިނެޓުގަ ތިއްބާ ވަޒީރުންނަކީ ވަކިން ހާއްސަކޮށް އެމްޑީޕީގެ މައިނޯރިޓީއަށް ފުރިހަމައިން އިތުބާރު ކުރައްވާ މެމްބަރުން ތިއްބަވަނީ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ވަޒީރުން، އަޅުގަނޑުމެންގެ ކުންފުނިތަކުގެ ވެރިން މި ސަރުކާރު އަޅުގަނޑުމެން ޖަވާބުދާރީ ކުރުވަން ކުރާ މަސައްކަތަށް ފުރިހަމަ އިހުތިރާމާއެކީގަ މަރުހަބާ ކިޔާނެ. އެހެންނަމަވެސް، އަޅުގަނޑަށް ފެނިގެން ދަނީ އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ވަޒީރުންނަށް ނުގުޅިގެންނޭ ކިޔާ މި ލާ މައްސަލަތަކަކީ މީ އެއްވެސް އަސްލެއް އޮތް މައްސަލަތަކެއް ނޫން. އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މުއައްސަސާތައް ޖަވާބުދާރީ ނުވެޔޭ ކިޔާގެން ދެކެވޭ ވާހަކަ އެއްވެސް އަސްލެއް އޮތް މައްސަލައެއް ނޫން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ހުޅުމާލޭގެ އެޗްޑީސީގެ އެމްޑީއަށް އެންމެ ގިނައިން ބައްދަލު ކުރައްވަނީ ޑޮކްޓަރ ޝަމްހީދު. އެންމެ ގިނައިން ބައްދަލު ކުރައްވަނީ. ހުޅުމާލެ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ ޝަމްހީދާ އެންމެ ގިނައިން އެޗްޑީސީ އެމްޑީ ބައްދަލު ކުރައްވަނީ. އިއްޒަތްތެރި ރައީސް، އެންމެ ގިނައިން ބައްދަލު ކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ކުންފުނި، ވަޒީރެއް ނޫނޭ، ކުންފުންޏެއްގެ ޗެއާމަނެއް ނޫނޭ، ކުންފުންޏެއްގެ އެމްޑީއެއް ނޫނޭ، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ޖަވާބުދާރީ ވާނެ، އަދި އަޅުގަނޑުމެންގެ އިދިކޮޅު މެމްބަރު ގުޅުއްވީމަ، މެސެޖް ކުރެއްވީމަ ޖަވާބުދާރީ ވާނެ. އެކަން އެންމެ ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އެއްބޭފުޅަކީ ޑޮކްޓަރ ޝަމްހީދު. އެންމެ ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ ޑޮކްޓަރ ޝަމްހީދު. އެހެންވީމަ ދަންނަވާލަން ބޭނުން ވަނީ އަޅުގަނޑުމެންގެ ސަރުކާރުގެ މުއައްސަސާތައް ޖަވާބުދާރީ ނުވެގެނެއް ނޫން އިއްޒަތްތެރި ރައީސް ސުލޫކު ކޮމިޓީގެ މައްސަލަތައް ވައްދަނީ. އެއީ ފިލްމު ކުޅެން، އެއީ މި އިއްޒަތްތެރި މަޖިލީހުގެ ވަގުތު ބޭކާރު ގޮތުގަ ނަގާލަން. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ރިޕޯޓަކަށް ތާއީދެއް ނުކުރަން. މީ ގަސްތުގަ މިތަން ހަލަބޮލި ކުރުމަށްޓަކާ ގަލޮޅު އުތުރު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވައްދަން އުޅޭ މައްސަލައެއް ކަމުގަ ދަންނަވަން. މި ރިޕޯޓަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ގަލޮޅު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް މި ބަހުސްއިން ފާހަގަވާ އެއްކަމަކީ އިއްޒަތްތެރި ރައީސް، ޕީއެންސީގެ ވާކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، ވާކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. އާދެ، ގަލޮޅު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް މި ބަހުސްއިން ފާހަގަވާ އެއްކަމަކީ، ޕީއެންސީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދައްކަވާ ވާހަކަފުޅާ، އެބޭފުޅުންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ އަމަލުފުޅާ ދިމައެއް ނުވޭ. އިއްޒަތްތެރި ރައީސް، މިހެން ދަންނަވާލަން މި ޖެހެނީ ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން މިދިޔައީ އެބޭފުޅުންގެ ވަޒީރުންނާ ކެބިނެޓް މިނިސްޓަރުންގެ ޕަރފޯމަންސްގެ ރަނގަޅު ވާހަކަ. އިއްޒަތްތެރި ރައީސް، މިހާތަނަށް އަޅުގަނޑުމެންނަށް ޖަވާބުދާރީ ވުމުގަ އެބޭފުޅުން ލާމަސީލު މިސާލު ދެއްކެވި ވާހަކަ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ޕަރފޯމެއް ނުކުރެވުނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ ކަމަކު ނުދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވަނީ އިސްތިއުފާ ދޭށޭ. އެހެންވީމާ މި ދައްކާ ވާހަކައެއް ދިމައެއް ނުވޭ ނޫންތޯ އިއްޒަތްތެރި ރައީސް؟ މި ދައްކާ ވާހަކަ އެބަޖެހޭ ނޫންތޯ ދިމާވާން؟ ޕީއެންސީގެ ތެރޭގަ އެއްވެސް ކަހަލަ ރޭވުންތެރިކަމެއް، އެއްވެސް ކަހަލަ އިންތިޒާމެއް، އެއްވެސް ކަހަލަ އެއްބައިވަންތަކަމެއް ނެތް މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިއްޒަތްތެރި ރައީސް. ޕީއެންސީގެ މިތާ ތިއްބަވާ ސީނިއާ ލީޑަރު، ސީނިއާ އެމްޕީން ދައްކަވާ ވާހަކަފުޅާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަމަލުފުޅާ ދިމަލެއް ނުވޭ އިއްޒަތްތެރި ރައީސް. ކެބިނެޓް އެއްކޮށް އެންގެވީ އިސްތިއުފާ ދޭން. ކެބިނެޓް އެއްކޮށް އެންގެވީ އިސްތިއުފާ ދޭން. ކެމްޕޭނު ޓީމު އެއްކޮށް އެންގެވީ އިސްތިއުފާ ދޭން. އިއްޒަތްތެރި ރައީސް އެ ނަތީޖާ ގަބޫލުފުޅު ކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ހުންނެވީ އެކަން ގަބޫލުފުޅު ކުރައްވާ. ކީއްވެތޯ ޕީއެންސީގެ އެމްޕީން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް އެކަން ގަބޫލުފުޅު ނުކުރެއްވެނީ ކީއްވެތޯ އިއްޒަތްތެރި ރައީސް؟ އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް މި ގާނޫނު އަސާސީ މަތިކޮށްފަ އޮންނަ ޒިންމާއެއް އޯވަސައިޓް. އިއްޒަތްތެރި ރައީސް، އޯވަސައިޓުގެ ޒިންމާއަކީ އަޅުގަނޑުމެންނަށް މަތިކޮށްފަ އޮންނަ ގާނޫނީ ވާޖިބެއް. އެހެން ނަމަވެސް މިއަދު އަޅުގަނޑު ލަދުގަނޭ އިއްޒަތްތެރި ރައީސް މި ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރަކަށް ވެހުރެ އަދި ދެވަނަ ދައުރަކަށް މި ރައްޔިތުންގެ މަޖިލީހުގަ ތަމްސީލު އާދެ، މިހާ ހިސާބުން މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް އެމްޑީޕީއަށް ކަނޑައެޅިފައި ވަގުތު ނިމުނީ. މިހާރު ފުރުސަތު މިއަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި މަޖިލީހަށް މި ހުށަހެޅިގެން މިއުޅޭ އިމްތިޔާޒާ ބެހޭ ސުލޫކީ ކޮމިޓީގެ ރިޕޯޓަށް ބަހުސް ކުރާއިރު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މީ ވަރަށް، ވަރަށް ސާފުކޮށް ރާވައިގެން، ވަރަށް ސާފުކޮށް ރާވައިގެން ސަރުކާރުގެ އަގު ވައްޓާލާ ވެރިކަން ބޭނުންވެގެން ވެރިކަމަށް ދަހިވެތިވެގެން ހިނގާ ބަޔަކު ކޮންމެ ދުވަހަކުމެ މިތަނަށް ވައްދާ މައްސަލަތައް މީ. އޭގެ ހެއްކެއް ދައުލަތުގެ މުހިއްމު މުއައްސަސާތަކުގެ އަގު ވައްޓާލަން، ސަރުކާރުގެ އަގު ވައްޓާލަން ވެގެން ރޭވުންތެރިކަމާއެކު ސަރުކާރާ ދެކޮޅަށް ހިންގާ ބަޣާވާތްތައް މިތާތެރޭ ހިންގުން އަޅުގަނޑު ކުށްވެރި ކުރަން. މިހާރު މިސާލަކަށް ސަރުކާރެއްގެ އަގު ވައްޓާލަން، ސަރުކާރު ވައްޓާލަން ކުރާ މަސައްކަތުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާއާ އުއްތަމަ ފަނޑިޔާރާ ވަޒީރުންނާ ސިފައިންނާ ފުލުހުންނާ ދައުލަތުގެ މީޑިއާގެ އަގު ވައްޓާލަން ކަނޑައެޅިގެން ދޮގު ބުހުތާނު ވާހަކަތައް ފަތުރާ، ހާއްސަކޮށް ޑޮކްޓަރ ޝަމްހީދު ކަހަލަ ތާކުން ތާކު ނުޖެހޭ މީހުން އެމްޑީޕީގެ ވެރިކަމަށް ކުރިމަތިލައިގެން މިތަނަށް ވަދެތިބެ މިކުރާ މަސައްކަތް އަޅުގަނޑު ކުށްވެރި ކުރަން. އެހެންވީމަ، ކޮންމެ ދުވަހަކުމެ މި މަޖިލީހުގެ ކޮންމެ ކޮމިޓީއަކަށް ވެސް މާފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދަށް ހުރުމަތްކޮށް ހިއްތަވާ. މަޖިލީހުގެ ގަވާއިދުގެ 62 ވަނަ މާއްދާ ތަނެއް ނުދޭ، ވާހަކަފުޅު ދައްކަވަން ހުންނަވާ އިއްޒަތްތެރި މެމްބަރަށް ދަތިވާ ގޮތަށް އަމަލު ކުރައްވާކަށް. ފޭދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ގެންދަވާ. ކުރިމަތީގަ ރައްޔިތުންގެ ސިކުނޑީގަ ދައުލަތުން މިދޭ ޚިދުމަތް މީ ނުވާ ކަމެއްކަމަށް، ނުފެންނަ ކަމެއްކަމަށް ހެދުމަށްޓަކާ ކުރާ ކަންތައްތައް. އެހެންވެ އެކަން އަޅުގަނޑު ކުށްވެރި ކުރަން. ހަމަ ހާއްސަކޮށް، ވަކިން ހާއްސަކޮށް، މިއަދުގެ ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުންނަށްޓަކާ މިކުރައްވާ މަސައްކަތްތައް. އަދި ރައްޔިތުންގެ އަޑު އައްސަވައިގެން ކުރިއަށް މިގެންދަވާ ގެންދެވުން. މިކަމާ މިބޭފުޅުން ހަޖަމު ނުވެގެން، ރައްޔިތުންނަށް ނުބާ ތަސައްވުރު ރައްޔިތުންގެ ސިކުނޑީގަ ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދު ހުރުމަތުގައި ހިއްޕަވާ. ކޮޅަށް ތިއްބެވި އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މައްސަލައެއް ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، ކެންދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު، ވައިކަރަދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މަޖިލީހުގެ ގަވާއިދު ހުރުމަތުގައި ހިއްޕަވާ. ކޮޅަށް ތިއްބެވި އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގަންނަވާ. މަޖިލީހުގެ ގަވާއިދުގެ 62 ވަނަ މާއްދާ ބުނަނީ، ވާހަކަ ދައްކަން ހުންނަވާ މެމްބަރަކަށް އުނދަގޫވާ ގޮތަށް އެއްވެސް މެމްބަރަކަށް އަމަލު ނުކުރެއްވޭނެ ކަމަށް. އެހެންވީމަ އިއްޒަތްތެރި މެމްބަރު ގަވާއިދު ހުރުމަތުގައި ހިއްޕަވާ. ފޭދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންދަވާ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހަމަ ވަރަށް ހިތާމަކުރަން އަޅުމެން އިއްޒަތްތެރި މެމްބަރުން ރައްޔިތުންނަށް ރަނގަޅު ހެޔޮ އެއްޗެއް އަޅުމެން ވިސްނާދޭ މަސައްކަތް ކުރާއިރު، އަޅުމެންނަށް އުނދަގޫވާ ގޮތަށް މި މަޖިލީހުގަ މިގޮތަށް އުނދަގޫ ނުކުރަން އަޅުގަނޑު އެދެން. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑަށް ފުރުސަތު ހަމަ ދެއްވާތީ ތަކުރާރުކޮށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ދަންނަވަން އަޅުމެންގެ އިއްޒަތްތެރި މި ރައްޔިތުންގެ މަޖިލީހުގެ މި އަގުހުރި ވަގުތުތައް ކޮންމެ ދުވަހަކު މިގޮތަށް ކުއްލި މައްސަލައެއް ގަރާރެއް މިއަދު މިއޮތީ ވާހަކައެއް މިތަނަށް އިމްތިޔާޒް ކޮމިޓީ، ސުލޫކީ ކޮމިޓީގެ މި ނިންމުމަށް މި މައްސަލަ ހުށަހަޅައިގެން އަނެއްކާވެސް ބަހުސް ކުރަން މިދަނީ. އަޅުގަނޑު ހަމަ ދަންނަވަން ތަކުރާރުކޮށް މީގެ ބޭނުން. މީގެ ބޭނުމަކީ މުޅި ދައުލަތުގެ އަގު ވައްޓާލާ ކަރާމަތް ނަގާލުމަށްޓަކާ ރައްޔިތުންގެ ސިކުނޑީގަ ނުބާ ވިސްނުމަށް ވިސްނާދީ ވެރިކަން ވެއްޓުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް މީ. މީ ހަމަ ސީދާ ސަރުކާރުގެ އެކި އެކި މުއައްސަސާތައް، މިސާލަކަށް ދައުލަތުގެ މުއައްސަސާ، ރައީސުލްޖުމްހޫރިއްޔާގެ އަގު ވައްޓާލަން، ވަޒީރުންގެ އަގު ވައްޓާލަން، ސިފައިންނާ ފުލުހުންގެ އަގު ވައްޓާލަން، އުއްތަމަ ފަނޑިޔާރުގެ އަގު ވައްޓާލަން، އަދި ދައުލަތުގެ މީޑިއާއަކީ ބޭކާރު ތަނެއް. އެކަމަކު މި ރާއްޖޭގެ ހުރިހާ މީޑިއާތައް ވަރަށް މިނިވަންކަމާއެއްކޮށް މަސައްކަތް ކުރަމުން ދަނީ. އެހެންނަމަވެސް، މުޅިން ވެސް އަބަދުވެސް ދައުލަތުގެ މީޑިއާއަށް އެޓޭކް ކުރާނީ. ދައުލަތުގެ މީޑިއާ ކިތަންމެ މިނިވަން އެކަމަކު، މި ބޭފުޅުން ނިސްބަތްވާ ވެރިކަމެއް އައިސްފިއްޔާ، ގާނޫނު ނޫން އެހެން ބަޔަކު ވެރިކަމުގަ ތިބެންޏާ ގާނޫނު އަސާސީ މައްޗަށް ވެސް އައިން އަރާނެ. ސިފައިންނާ ފުލުހުންނާ މުއައްސަސާތަކަށް އެއްޗެއް ބަދުބަސް ބުނާނެ އިއްޒަތްތެރި ރައީސް. މިކަހަލަ ކުއްލި މައްސަލަތައް ވައްދާނެ. އެހެންނަމަވެސް، މި ބޭފުޅުން ވެރިކަމަށް އައިމަ މި ހުރިހާ މުއައްސަސާއެއް ވާނީ އަނެއްކާވެސް ވަރަށް ރަނގަޅު މުއައްސަސާތަކަކަށް. މި އެއްވެސް މުއައްސަސާއެއް މައްސަލައެއް ވެސް ނެތް، އިސްލާހު ކުރުމަށްޓަކާ މި ބޭފުޅުން ކުރެވޭ ކަމެއް ވެސް ނެތް. މިއަދު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާތީ، މި ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން މި މަސައްކަތް ކުރައްވާތީ މި ވާހަކަތައް ދައްކަވަނީ. މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަން ފެށީމަ މަޖިލިސް ހުސްކޮށްފަ ހުރިހާ އެންމެން އެދި އަޑުއަހާކަށް ވެސް ބޭނުން. އެކަކު ވެސް އެމްޑީޕީގެ އެއްވެސް ބޭފުޅަކު ނެތް. އެހެން މި ބޭފުޅުންނަށް އަޅުގަނޑުމެން ރަނގަޅު ވާހަކައެއް ދައްކަން ފެށީމަ އަޑުއަހާކަށް ވެސް ކެތެއް ނުކުރެވޭ. އެހެން މީ ހަމަ ވަރަށް ސާފުކޮށް އަޅުގަނޑު މި ދަންނަވަނީ، މި ހުރިހާ ވެސް މައްސަލަޔަކީ ދައުލަތުގެ މި ސަރުކާރު ވައްޓާލަން ވެގެން ނުބާ ނިޔަތެއްގަ ކުރެވޭ ޣައިރު ޒިންމާދާރު މަސައްކަތެއް. މީ ކޮންމެ ދުވަހަކު މި މަޖިލީހަށް މާލޭ މަޖީދީމަގުން އަޅުގަނޑު ދިޔައިރު ކުރިމަތިން ކާރެއް ހުރަސްކޮށްފިއޭ. އެހެން އެ މައްސަލަ މަޖިލީހަށް މިތަނަށް ވައްދަންވިއްޔޯ. މިއަދު ތަންކޮޅެއް ގަދަ ވިއްސާރަ ވެއްޖެޔޯ. އެހެން މަޖިލީހަށް އާދެވުނު ލަހުން އެ މައްސަލަ ވައްދަންވީ އަނެއްކާވެސް. މިކާ ތާކުން ތާކު ނުޖެހޭ ވާހަކަ މި ދައްކަނީ. ރައްޔިތުންނަށް ފާއިދާ ހުރި ރަނގަޅު ކަމެއް މިތަނަކަށް ނުވެ ވައްދާ. އެހެމަ އަޅުގަނޑު ހަމަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޅުމެންގެ ޑެޕިއުޓީ ލީޑަރ ޝުޖާ ވަރަށް ހަމަ ތާއީދުކޮށް، އަޅުގަނޑު މި ބަލާ ނުގަންނަ ވާހަކަ، އަޅުގަނޑު މި ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި މިހާރު އަޅުމެންގެ ހުސްވަގުތުކޮޅު ކައިރިވެފައިވުމާއެކު، އަޅުގަނޑު މި ތިބޭފުޅުންނަށް 1 ގަޑިއިރުގެ ހުސްވަގުތުކޮޅު މިއަރުވަނީ. 1 ޖަހާއިރު އަޅުމެން ޖަލްސާ ފަށާފަ، މި ރިޕޯޓަށް މި އެދިވަޑައިގެންފައިވާ އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވާނަން ވާހަކަ ދައްކަން. އޭގެ ފަހުގަ މި ރިޕޯޓުގެ ބަހުސް ނިމުނީމަ، އެ ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރުންނަށް 1 ގަޑިއިރުގެ ހުސްވަގުތުކޮޅެއް އަރުވަން.